ตะกี้อาจ๋ารย์ว่าถ้าอู้ไปศรัทธาจังลืม ครับ อาจ๋ารย์ก็จ๋ำบ่ได้เนี่ย ใผตี้อันขึ้นอยู่บนต้นไม้แล้วใผอยู่ ไปเปิ้น ปาจี ไปจีอี้ ไปจีอี้ แล้วหลวงพ่อตี้นั่งบนจื้อหลวงพ่อเดี่ยวเคอ อ๋อ ครับ ไป โอ้ จ๋ำเหมือนกั๋นได้ ครับ น้อยๆ มอกลางๆ โอ้ ผมกว่าจะท่องได้ผมจ๋ำเหมือนกั๋นนะ อ๋อ มันต้องทวน โอ้ ทวนแล้วก็ต้องเล่าบ่อยๆ อะ เล่าแล้วก็ลืมมาก่อน ครับ ไปผ่อแหม ต้องทวน แล้วกั๋วเฮาจะย้อนไปแหม อ๋อ ครับ อำมาตย์ไปจีอี้ หลวงพ่อเดี่ยวเคอ ครับ อันนี้สองข้อนี้ควบกั๋น ดูด้วยกั๋น ว่า ครับ อันข้อตี้หก เฮาทำผลงานใดมาแล้วก็ต้องอุทิศ ต้องหื้อ ครับ ปัตติทานามัย ว่าผลงานตี้ทำมาทุกอย่าง ตี้บำเพ็ญมาแล้วทุกอย่างเนี่ย หื้อเลย โยงโยะไปเลย โยะ ครับ อ๋อ อู้ผมยังในครูบาอาจ๋ารย์บางต๋นว่า ครับ คือทำใจ๋เฮาอย่างน้ำตกอะ เทโครมไปเลย ครับ อะ อ๋อ บ่ต้องหื้อเหลือ ครับ บ่หื้อเหลือในก๊อกเลยนะ หมดก๊อกเลย เออ หมดก๊อก เทไปเลย อ๋อ โครมไปเลย ครับ หื้อจ๋นเสี้ยงอะ ข้อเจ็ดก็คือปัตตานุโมทนามัย และถ้าหากคนอื่นเปิ้นทำ ครับ ก็ยินดีตวย ต้องยินดี บ่มีใจ๋อิจฉา บ่ขอย เนาะ ใจ๋ต้องดีอะ คือ ถ้ามันขอยหรือมันอิจฉาต้อง บ่ได้ละ ต้องข่มหื้อได้ เออ ต้องเอาจ๋นลง ต้องผ่อมันกะ ผ่อมันจะว่าใดเนาะ ใจ๋เฮานี่เนาะ ไม่ว่า ขนาดนั้นเนาะ อ๋อ ครับ ถ้าเอาลงก็คือว่าเฮาชนะ ชนะแล้วเป๋นบุญเลย ครับ แต่ถ้าไปโหมลงตวยก็ ปะโต้ มือสั่นตี๋นสั่น หันเปิ้นได้ดิบได้ดีแล้ว อย่างอี้แสดงว่าก๊านละ เออ ก๊านละ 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 ก๊านเขาเจอกั๋นหรอก เออ ก๊านแน่ ก๊าน ครับ อ่ะ ข้อตี้แปด วันนี้น่าจะได้สักเก้าข้อกั๋นเนาะ ครับ เพราะข้อตี้ 10 เนี่ยผมว่าต้องอธิบายนักเหมือนกั๋น ครับ ธรรมัสสวนะมัย บุญสำเร็จจากการฟังธรรม อันนี้ต้องพ่วงไปถึงวิมุตตายตนะ ครับ สองหัวข้อนี้ ฟังธรรมนี่คืออย่างใด ตุ๊เจ้าเอาธรรมมาเตศน์ นั่งฟังกะ ก็ว่าฟังวิทยุ อันนี้เป๋นอุบายหรือกรรมวิธี หรือเป๋นวิธีก๋านนี่ก็ได้ ครับ จะอย่างใดก็ได้ เอาธรรมะของพระองค์ตี้พระองค์เตศน์ไว้อะ เอามาสู่จิตสู่ใจ๋ โอปนยิโก น้อมมา เอาน้อมมา จะเอาวิธีใดอะ ครับ อย่างวิทยุตี้ ตี้ฟังกั๋นตลอดนี่นะ เสนอมาเนี่ยเนาะ ครับ อย่างพวกเฮาตังหลาย เฮาสนทนานี่ก็แม่นเนาะ ครับ ก็แม่น เตศน์ขึ้นนะโมเป๋นทำนองเมืองก็แม่น ก็ว่ากั๋นไป เอาอย่างลุงหนานมาอ่านก็แม่น ครับ ตุ๊ลุงยองอู้ไป ก็เป๋นธรรมะ จับเนื้อความ สอดแทรกเอา เอา อ๋อ จะเอาอย่างใดอะ ครับ แล้วเป๋นวิมุตตายตนะจะได้ฟังธรรมนี่ วิมุตตายตนะแปลว่าเฮาจะเข้าไปถึงธรรมของพระองค์ ครับ ด้วยวิธีอย่างใดพ่องเนี่ย มีหลายช่องหลายทาง หลายช่องทาง หลายประตู๋หลายขะแจ๋ อ้าว ช่องทางตี้หนึ่งสูงสุด ครับ เนี่ยคือก๋านฟังธรรมนี่นะ ต้องฟังธรรม ข้อต๋อนตี้ปัญจวัคคีย์ตังห้าเปิ้นก็ฟังเนี่ยนะ ฟังเนี่ย แล้วเป๋นใดเราได้ต๋นเดียว ก็ฟังเหมือนกั๋นน่ะ อ๋อ อันนั้นเปิ้นอธิษฐานมา อ๋อ อัญญาโกณฑัญญะได้ต๋นเดียว เป๋นผู้รู้ราตรีนั้น อธิษฐานมาตั้งแสนมหากัป ขอหื้อได้เป๋นปฐมสาวกเอกอะ ครับ ครับ ถ้าฮู้กั๋นหมดก็บ่จะ ก็ได้ครับ มันก็ทฤษฎีไม่ขัดกั๋นนะ ก็ฟังเหมือนกั๋น ฟังเหมือนกั๋น แล้วแต่ละธรรมตี้พระองค์ไปแสดงจะโปรดใผโปรดใผแล้ว ท่านเหล่านั้นก็สำเร็จจากก๋านฟังเหมือนกั๋น เพราะพระองค์แผ่ขายพยานก่อน ก็แสดงว่าเปิ้นปฏิบัติมาก่อน แล้วถึงจะมาฟัง หมู่เปิ้นนี่เปิ้นเบื่อหน่ายในโลกแห่งกามคุณ เปิ้นได้ฌานได้อภิญญาอย่างหมดละ ครับ เหลือแถมน้อยเดียวเองอะ แต่อย่างหมู่เฮานี่เฮาต้องอย่างใด เฮา ต้องลดหลั่นต๋ามลำดับไปละ อ๋อ มันมีตั้งห้าขั้นต๋อนหรอก เหมือนกับก๋านไปตี้พระสงฆ์เปิ้นไปปฏิบัติกับหลวงปู่นะ โยมก็ดีนะ เวลาไปปฏิบัติ ถ้าไปเข้าคอร์สเดือนเกิ่งเนี่ย เปิ้นบ่สอนหยังอะ หลวงปู่ว่า เออ ปฏิบัติก่อน แล้วปุ้น สัก 7 วันสุดท้ายเปิ้นถึงมาหื้อมาเฮียนภาคทฤษฎี เอามานั่งเฮียนเรื่องญาณเรื่อง มานั่งเฮียนในหั้นน่ะ เขาฮู้แล้วเหรอ บ่กองเฮาอ่าน บ่กองอาจ๋ารย์เปิ้นมานั่งอธิบาย หุ มันนี่อีนี่ มันเป่งขึ้น เป่งขึ้น เป่งขึ้นเหรอ เออ ถ้าไปอธิบายก่อน มันได้ มันไปดักอะ ไม่สร้างโปรแกรม เออ มันไปดักไว้ มันดักไว้ มันต้องเนี่ย อย่างอั้นเนี่ย ก๋ายเป๋นจ๋ำได้หมายรู้ไปอะ เออ มันได้แล้วเนาะ ฟังธรรมนี่ เฮาอย่าฟังเอาจ๋ำกะ ฟังเอาจ๋ำเนี่ยเรียกว่าคลังปริยัติ ครับ ฟังเป๋นงูเห่าก็มีนะ อ๋อ นี่ได้งูเห่า เอาไปไล่ฉกเปิ้น อ๋อ เออ ฮู้นักเอ็น ฮู้นัก อ๋อ เขาบ่ฮู้เต้าเฮาเอ็น ฟังว่าเป๋นอย่าง เกยอู้กับท่านอาจ๋ารย์มหามาโนชเนาะ ครับ เหมือนกับละอ่อนเลี้ยงงัว เป๋นอย่างใด ก็ละอ่อนเลี้ยงงัวไปฮับจ้างกับหมู่ อันนี้ในพระสูตรมีนะ ครับ ครับ ไปฮับจ้างเลี้ยงงัวเปิ้น มาเจ้าก็นับหรอก หนึ่งตั๋ว มี สองตั๋ว กี่ตั๋ว มีกี่ตั๋ว ไปไล่ไปเลี้ยง แลมาก็ต้องนับนะ ตั๋วแม่ตั๋วปุ๊เอ้ยเนาะ นับแล้วก็ส่งเจ้าของคอก ส่งมอบไป ว่าทีงัวทั้งฟาร์มมันอาจจะเกิดลูก มันจะเพิ่มมากี่ตั๋วอะ ครับ มันมีหรอก ต้องจ๋ำหมดเลย ต้องจ๋ำ โอ้ ละอ่อนเลี้ยงงัวต้อง โอ้ จ๋ำ หมดอะ โดยเจ้าแม่แลงมานายจ้างไปคือค่าจ้าง อ๋อ แล้วก็น้ำนมงัว ผลิตภัณฑ์ของงัว ครับ ต่างๆ เนี่ย บ่ได้ ได้ฮับจ้าง เลี้ยงอย่างเดียว เลี้ยงอย่างเดียว ได้ค่าจ้าง โอ้ แล้วเจ้าของงัวเปิ้นได้ทุกอย่าง ได้กิ๋นน้ำนม เอาไปขายไปหยัง บางคนฟังมาแล้วก็มาจ๋ำ มาเฮียน จ๋ำได้หมายรู้มากับ ครับ หมอกละอ่อนเลี้ยงงัวนี่ก็มี แล้วฟังมา เอามาเป๋นข้อประพฤติปฏิบัตินี่ก็ ครับ ฟังเปื้อนำมาปฏิบัติ โอปนยิโก สูงสุด ฟังเปื้อเอา ฟังบ่ได้เตื้อ ยังบ่เข้าใจ๋ ยังบ่เข้าเถิงจิตเถิงใจ๋ โอปนยิโก เข้ามาบ่เถิงใจ๋เตื้อ ฟังธรรมบ่ได้ก็มา ข้อตี้สองก็อย่างไร ครับ ก็มาสาธยาย อ๋อ มาสาธยายคือมาตี๋มาตึง เนี่ยเนาะ เอามา เอา มันเฮียนมาแล้วโลด จ๋ำมาแล้ว ครับ เอามาท่องแล้ว เอาอย่างสวดมนต์นะ 47 นะกะ ครับ อิมัสสมิงกาเย เกสา โลมา นะขา ร่างกายเฮาประกอบด้วยผม ขน เล็บ พิจารณา ฟัน หนัง อ่ะ อ๋อ อันแรกนี่ครูบาอาจ๋ารย์เปิ้นสอน พอสอนเข้าใจ๋ปุ๊บก็ได้เลย ครับ มัน อันตี้สองนี่มันบ่เข้าใจ๋ มันบ่ได้ ครับ ก็ต้องมาท่องแหละ อ๋อ ท่องเอา เหมือนหมู่เปิ้นจะสอบจะเฮียนนะกะ ต้องท่องอะ ต้องท่องอะ โอ้ เป๋นนกแก้วนกขุนทองไปก่อนนะ เออ ให้อันไปก่อน ท่องไปเลย เออ ท่องไปก่อน เหมือนเปิ้นสอบบาลีอะ ท่องนะ บัดนี้มันเถิงเวลาของมันหรอก ครับ ปิ้งขึ้นมา เอาเป๋นเอาต๋ายเลย ท่องเต็มตี้เลย อันตี้สาม ฟังก็ยังบ่เข้าเถิงจิตเถิงใจ๋ดอก ท่องก็ยังบ่ได้ดอก อ๋อ คราวนี้เฮาเข้าใจ๋แล้วหรอก ก็ต้องมาอธิบายคนอื่นฟังน่ะ เป๋นนกแก้วนกขุนทอง ครับ อี้โบ้จี้เว้น หนึ่ง สอง สาม อย่างอี้ อี้นะ อันอย่างอี้ อี้นะ พุทธเจ้าเปิ้นสอนอย่างอี้นะ หนังสือเปิ้นว่าอย่างอี้นะ ครับ ครูบาอาจ๋ารย์เปิ้นสอนมาอย่างอี้นะ แจกเป๋นอย่างไงกะ ครับ อย่างตั๋วเก่าฮู้เนี่ย เออ ตี้จริงตั๋วเก่าก็ยังบ่ฮู้อย่างนั้น ตี้ไหนได้เนาะ เออ เป่าโคโลกเอง ว่าไปเป๋นคุ้งเป๋นแควนั่นแหละ เออ เป๋นนั่น เป๋นคัมภีร์ใบลานเปล่า ก็ว่าไปว่าไป อานิสงส์ของก๋านตี้เฮาหื้ออะ เฮาเฮียนมาแล้วหรอก ครับ เป๋นอาจ๋ารย์คัมภีร์ใบลานเปล่า เฮาหื้อ เขา บุญนั้นจะย้อนมาหาเฮา อ๋อ เออ ครับ จะทำหื้อเฮาเข้าใจ๋ เข้าเถิงธรรมเองอะ ครับ ธรรมอย่างนั้นมันยังบ่ได้เตื้อ ได้เตื้อ ต้องไปเถิงข้อตี้สี่ อ๋อ เอา ตรึกตรองธรรมครบหื้อแตกอะ พิจารณา ตรึกตรอง ไตร่ตรอง อย่างแม่เขาแล้วเดี๋ยวว่านั่งนั้นตั๋วเบา ตั๋วลอย ครับ พ่อง ครับ ตั๋วหนักพ่องอะ ครูบาอาจ๋ารย์บอกมันเป๋นอนิจจังเน่อเอกอะ ครับ เฮาฟังก็ยังบ่เข้าใจ๋ มันเป๋นอะหยัง ท่องก็ยังบ่เข้าใจ๋เตื้อ เออ มันอย่างใดอนิจจัง เออ นี่นะ อันเนี้ยครบหื้อแตก ครับ กรึ๊กอย่างนั้นนะเอกอะ มันอย่างใดมันเป๋นอนิจจัง อันนี้มันเป๋นกำศัพท์ กำศัพท์ แต่ว่าเฮาบ่ได้ปฏิบัติ ตี้จริงก็มีในหั้นน่ะ มีในสิ่งตี้เฮาปฏิบัติหั้นน่ะ มีในลมหายใจ๋เฮาหั้นน่ะ อย่าง แต่มันบ่ได้อะ ขำอยู่หั้น ขำใจ๋ เมื่อตรึกครบจ๋นแตก บางทีได้ต๋อนนี้ก็มีนะ แต่บางคนมันบ่ได้นี่กะ ครับ ครับ ฟังก็ได้ก็ยังบ่ได้ ต๋อนเนี่ย อย่างเนี่ย อานิสงส์ของก๋านฟังธรรม ฟังก็ยังบ่ได้เตื้อ นั่น เอาไปสาธยายก็บ่ได้เตื้อ อธิบายคนอื่นก็ยังบ่ได้เตื้อ ครับ ไปครบหื้อแตกก็มันก็บ่แตกอะ นั่นน่ะ อันนี้ก็ต้องไปภาวนาแหละ เอา ลงมือทำเลย ลงมือทำ สมถะ ภาวนา วิปัสสนาต้องมีครู นับ หนึ่ง สอง สาม ไป ครับ มีแนวปฏิบัติ โดย ทำเป๋นขั้นเป๋นต๋อนไป แต่ส่วนใหญ่เฮาก็จะมากั๋นเนี่ย มาภาวนาเนี่ย นั่งปฏิบัติ ฟังนี่มันจะสำเร็จเลยนี่ก็ยาก คือ แต่ว่าฟังธรรมนี่มันผ่านขบวนก๋านมานักแล้วนะ ครับ แม่น แม่น มันเป๋นบุญมานักละ จิตใจ๋มันถูกขัดเกลามานักแล้วหรอก ครับ ต้องสั่งสมมาจ๋นเต็มตี้แล้วอะ เพราะนั้นถ้าถึงแม้จะบ่สำเร็จธรรมก็จั่ง แค่เฮาฟังธรรมอะ ครับ มันจะพ่วงกับมงคลสูตรเหมือนกั๋นหรอก อ๋อ ครับ เป๋นพหูสูตร เป๋นผู้ได้ยิน ครับ ได้ฟังนัก แค่นี้ก็กล่อมจิตใจ๋เฮาได้เบาบางละ ธัมมัสสวนัง เอตมังคลมุตตมัง นี่เนาะ จิตใจ๋หื้อผ่องใส กล่อมจิตกล่อมใจ๋หรอก ครับ เต้าเอี้ยก็เป๋นบุญแล้ว ถ้าฟังแล้วบ่ฮู้เรื่องนี่เหรอ แสดงว่าเฮาบ่ใส่ใจ๋ ฟังไป โอ้ มันบ่ฮู้เรื่องอะ ตุ๊เขาอู้หยัง อี่แม่ก็บ่ฮู้ ฟังไป ฟังไป เอาจ๋น เอาจ๋น ทักษะมันมีหรอก อ๋อ สั่งสมไป สั่งสมไป ครับ ใจ๋นี่มันเก่งนะ ครับ เมื่อมันบ่เข้าใจ๋ ฟังซ้ำไปอีก อันเนี้ยจะมันมีกำศัพท์กำนึ่งว่า พหูลีริกตายะ ไปใจ๋ๆ ทำไปนักๆ ทำไปใจ๋ๆ ไปเจือๆ ทำเจือๆ ทำไปเรื่อยๆ ยานีกตายะ เหมือนกับคนขับรถอะ ครับ ขับใหม่ๆ มันละอ่อนยิ่งสมัยก่อนพวกฝึกขี่รถถีบเนี่ย ครับ ครับ ต้องหัวปูดหัวโน ต้องแข้งขาตลอด ว่ามันเนาะ รู้เจียมมีตี้จอดลงห้วย ก๋ำแปงพ่อง หัวพ่อง นั่นน่ะ คือมันเจ็บไปหน่อยก่ะ ครับ ละอ่อนนี่มันต้องหัวปูดหัวโนหน่อย ครับ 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 คราวนี้มันทักษะไม่เกิดหรอก ครับ มันฮู้จักห้อมอะ ยังอั้นบ่ได้เน่อ ยังอี้บ่ได้เน่ออะ อ๋อ ครับ อันนี้คือธรรมสวนามัย อันที่เก้า ธรรมเทศนามัย เทศนามัยนี่คือ อันพ่วงกับ จากการแสดงธรรม ว่า ถ้าเฮาได้ฟังมา ได้เฮียนมาละ ครับ ถึงแม้จะสำเร็จธรรมของพุทธเจ้าก็จ้าง บ่สำเร็จธรรมก็จ้าง เมื่อเฮาเข้าใจ๋ละ ครับ ก็ต้องไปแจกแจงให้คนอื่นฟัง บุญสำเร็จจากการแสดงธรรม เป๋นนึ่งในสองข้อนี้อยู่ในวิมุตตายตนะ ครับ เป๋นเหตุทำหื้อได้ฮู้ธรรมของพุทธเจ้าเนี่ย ครับ พ่วงกั๋นอันเนี้ย อ๋อ แสดงธรรมไปตวย สำเร็จธรรมไปตวยอะ มี อ๋อ มีตั๋วอย่าง มีตั๋วอย่าง อย่างพระนาคเสน อ๋อ อันนี้แสดงธรรมไปตวย เปิ้นได้เฮียนจากครูบาอาจ๋ารย์มาแล้วนะ ฮู้แจ้งเห็นจริงหมด แต่มัคคายานบ่เกิดนะ อ๋อ ต๋อนหลังขึ้นธรรมะ ครับ ต๋อนขึ้นเตสน์ธรรมอะ พอขึ้นเตสน์ธรรมนั่นกะ แสดงคนอื่นฟัง มัคคายานเกิดต๋อนตี้ต่อ พร้อมกั๋นเลย เพราะว่าต๋อนนั้นเลย เหมือนตี้ครูบาอาจ๋ารย์ว่าน่ะ กิ๋นข้าวไปตวยก็ได้รับรสชาติอาหารไปตวย อย่างเดียวกั๋น เป๋นกำหลวงปู่ อ๋อ ฟังธรรมไปตวย สำเร็จธรรม เตสน์ธรรมไปตวย สำเร็จธรรมไปตวย หลวงปู่เปิ้นมาเตสน์ต๋อนตุ๊เจ้าเข้ากรรมเนาะ ครับ ตุ๊เจ้าบางต๋นถามเปิ้นเองอะ ว่าเฮาเข้ากรรมเนี่ย แล้วเฮา จะได้บุญอย่างใด เฮาจะได้ธรรมะของพุทธเจ้าอะ ครับ หลวงปู่ก็บอกว่า เข้ากรรมเป๋นกำว่าสุทธสีลังสมาทายะ เฮาสมาทานศีลนำบริสุทธิ์หรอก เมื่อสมาทานศีลนำบริสุทธิ์เนี่ย มันก็เฮาเคี้ยวอาหาร ครับ เฮาเคี้ยวไป รสอาหารมันก็อยู่ในหั้น แต่ละวันนี้เฮาเคี้ยวน่ะ บ่ใจ้เฮาเคี้ยวเดียววันพูกไว้มาเนี่ย บ่ใจ้ ครับ อยู่ในตั๋วหั้น มันอยู่ในหั้นเนาะ เฮาปฏิบัติธรรมเหมือนเดียวกั๋น อย่าง หรือเฮาแสดงธรรมเหมือนกั๋น เฮาเฮียนมาแล้วหรอก ครับ เฮาเฮียนบางทีมันเข้าใจ๋พ่องบ่เข้าใจ๋ หรือเข้าใจ๋บ่แจ่มชัดเนี่ย ครับ เวลาเฮาจะแสดงธรรมให้คนอื่น หรืออธิบายให้คนอื่นฟังเนี่ย ครับ ต้องนึกอะ ต้องนึก ต้องอ่าน ต้องทำอะหยังทุกอย่างอะ ครับ บางทีเตสน์ไปเตสน์ไปมันม่วนนะ มันออกมาโล่ๆ นะ เนาะ อันนี้สำหรับครูบาอาจ๋ารย์ หรืออานิสงส์ของครูก็แล้วกั๋น ครับ ครับ ครูตี้เปิ้นฮ่ำเปิ้นเฮียนมา ครับ เมื่อตั๋วเก่าฮ่ำเฮียนมาท่องมาอะ ธรรมะเปิ้นก็จะมอบรางวัลหื้อหรอก ครับ มอบรางวัลว่าสมกับตี้ต้านเฮียนมาเอะ ครับ ได้ปริญญาตั๊ดหั้นเลย ได้หั้นเลย ตี้นั่งหั้นเลย เออ ก็ดีเนาะ จาวบ้านนี่เนาะ จะแสดงธรรมได้ก่อ นี่ เฮาบ่แสดงธรรมแบบธรรมะ บ่ขึ้นนะโม เฮาบ่ต้องไปหยังนะ ครับ เฮาก็ว่าอย่างใดอะ แนวจาวบ้านนี่อย่าง อันนี้ก็คือธรรมะเป๋นทานหรอก อ๋อ อ ธิบายคนอื่นเปลี่ยนใจ๋คนนะ อย่างตี้อาจ๋ารย์ จาวบ้านนี่มันยากนะ มันบ่ค่อยฮอยอมกั๋นนะ คนหัวดำเหมือนกั๋น นุ่งเสื้อลายเหมือนกั๋น แม่นเนอะ เขาบ่ค่อยยอม เออ มาสอนนี่อะ แต่ว่า เอ๊ะ นั่นน่ะ มันบ่เหลือตุ๊เจ้าเนี่ย นุ่งเหลืองเนี่ย เขายังขี้แย้งในไทย ถ้าเป๋นคนบ้านแสดงธรรมต้อง ใจ๋ต้องสูงปอ แล้วต้องยอมกั๋น บุญต้องเปิงกั๋นอะ บางทีอย่าง ถึงแม้บ่แสดงธรรมโดยตรงขึ้นธรรมะ อยู่หน้าห้องอธิบายหื้อลูกศิษย์ฟังอะ ครับ เพราะยังมีด็อกเตอร์หรือมีมหาหรืออย่างยาวเป๋นวาๆ มันดีกรีมันรับรองหรอก นี่ห้อรับรองไว้ พอลูกศิษย์ฟัง โอ้ อาจ๋ารย์นี่เปิ้นเฮียนมานักหรอก อ๋อ ไอ้เนาะ มันเป๋นโยมไปในตั๋วก็มีนะ อ๋อ ครับ เกิดความเจื้อถือ เกิดความเจื้อมั่น ครับ โยมก็ได้เนอะ แสดงธรรมก็ได้ อย่างถ้าอาจ๋ารย์ไปเฮียน มจร หรือ มมร ตี้ มมร นี่ของอัน ของมหาวิทยาลัยมหามงกุฎอยู่ตี้วัด เจดีย์หลวง เจดีย์หลวง ครับ มหาจุฬานี่อยู่ตี้ วัดสวนดอก วัดสวนดอก ครับ ครูบาอาจ๋ารย์ตี้เป๋นแม่ย่าแม่ญิงก็มีเหรอ ก็มี เป๋นคนบ้านก็มีเหรอ ครับ เออ เปิ้นก็สอน เปิ้นก็สอน โอ้ เปิ้นสอนธรรมะนะ แต่พระเฮาไปสอนเทคโนโลยี พระเฮาไปสอนวิชาหยัง วิชาช่าง ขึ้นรถแดงของเขา ฮะ ขึ้นรถแดงมหาวิทยาลัยของเขา ครับ มันลงกั๋น ลงตี้หน้าวัด ลงหน้าวัดจดปุ๊บ พระก็เดินออกเนาะ พระเดินออกวัด โยมเดินเข้าวัด ก็ปะกั๋นคนละเกิ่งตาง พระถามโยม โยมถามพระ พระถามโยม โยมถามพระก่อน พระคุณเจ้าจะไปไหน พระก็หิ้วกระเป๋าเจมส์บอนด์ พระคุณเจ้าจะไปไหน อาตมาจะไปเรียนนิติศาสตร์ รัฐศาสตร์ นี่แหละ แล้วโยมล่ะจะไปไหน โยมจะไปเรียนธรรมะ ไปเรียนพุทธศาสตร์ มันปิ้นกั๋นเนาะ เออ มันปิ้นกั๋น ครับ โยมมันสนใจ๋นักเดี๋ยวเนี้ย สนใจ๋ธรรมะ อย่างตะเกียบไป ครับ เจริญพุทธมนต์ตี้สำนักปฏิบัติธรรมเนาะ ครับ โยมเปิ้นเป๋นแม่ญิงแต๊ๆ นำประพฤติปฏิบัติ โยมก็มาเข้าคอร์สกั๋นเนี่ย อันนี้มนต์ครูบาอาจ๋ารย์ไปเจริญพุทธมนต์ สวดธรรมจักร โยม ครับ พอทำพิธีอย่างเรียบร้อยเนาะ ครับ เข้าไปนั่งศาลา โยมนั่น อาจ๋ารย์ก็สวดธรรมจักรตวยกะ กั๋นนะกะ อ๋อ โยมเปิ้นก๋านต้อมก้อมเข้าท้องเข้ามา เนี่ย ถามว่า พรหมกายิกากับพรหมเป๋นจั๊นๆ มันเป๋นอย่างใด อันไหน ครับ ถูกอันไหนผิดมาเนาะ แสดงว่าโยมเปิ้นก็สวดตวย เปิ้นบอกว่าเปิ้นสวดนั่นน่ะ สวดแล้วก็ขำใจ๋ แต่ขำใจ๋ว่าพระ ทำไมบางตี้ ครับ ว่าพรหมกายิกา ว่าแล้วก็ เอาลงท้ายไปเลยเอกอะ ครับ แต่บางตี้ก็ว่าเป๋นจั๊นเป๋นจั๊น โอ้ แสดงว่าเปิ้นสนใจ๋เนาะ ครับ โอ้ เฮาได้เฮียนมาแล้วเนาะ ก็เลยบอกว่า พรหมกายิกาเนี่ยแป๋ว่าพรหมตังหลายเนาะ เปิ้นมาอนุโมทนาเอกอะ ครับ แต่ว่าถ้าเป๋นจั๊นๆ แต่พรหมปริจจชาไป พรหมปโรหิตาไปจนถึงอกนิฏฐาพรหมเนี่ย ครับ อันนั้นเป๋นว่าเป๋นจั๊นเป๋นจั๊น พรหมจั๊นนี้เปิ้นสาธุต่อขึ้นไปเป๋นจั๊นเป๋นจั๊นเลย ครับ พอโยมฟังให้ก็อ๋อเลยอะ อ๋อ เออ แสดงว่าเปิ้นสวด โยมเปิ้นสวดตลอด อ๋อ ครับ เนี่ย พูดถึงว่า ถ้าอาจ๋ารย์ว่า เอ๊ะ คนเป๋นแม่ย่าแม่ญิงอย่าทำเถอะ ทำบุญข้อนี้ได้ว่ะ บางทีเฮาสอนบ่ได้ เฮาต้อง เฮาตั้งสำนักหรอก มีหรอก ครับ บางคนเปิ้นจัดคอร์สอะ ปฏิบัติ ตั้งสำนัก แล้วกลุ่มนี้เปิ้นชอบ ก็มี ครูบาอาจ๋ารย์องค์ไหน ครับ ชอบปฏิบัติแบบไหน นิมนต์มา นิมนต์มาเข้าคอร์สเลย ครับ ห้องน้ำห้องท่า สะดวกสบาย มัลติมีเดีย เครื่องเสียงก็ พร้อม เครื่องฉายพร้อมหมด สัพพัญญะ ขอหื้อปฏิบัติอย่างเดียว แล้วเปิ้นเอาบุญของเปิ้นน่ะ นั่น ก็มี เอา เปิ้นบ่หื้อได้โดยตรงก็แต่เปิ้นหื้อ ครับ เปิ้นจัดคอร์สได้อะ อันนี้ก็โยงเข้ามาหาข้อนี้เหมือนกั๋น ครับ ว่าหื้อธรรมทานเหมือนกั๋น อ๋อ อันนี้ก๋าน อันบุญสำเร็จจากก๋านแสดงธรรม แสดงธรรม ครับ ถึงแม้บ่ได้โดยตรงก็ เฮามีอุบายอย่างใดอะ แสดงธรรมนี่คือจะต้องนั่งอู้ นั่งเตสน์ นั่งบรรยายกา แสดงธรรมในรูปแบบอื่นได้ก่อ ได้หมด เขียนหนังสือ ฮะ เขียนหนังสือ คะแนนหื้อคนอื่นได้เข้าใจ๋อะ เขียนหนังสือ แต่งหนังสือ หมู่วรรณกรรมตังหลายอะ หมู่คัมภีร์ หมู่หยังหมู่เนี่ย แม่นหมดอะ แม่นหมดอะ นิยาย นิเยย ชาดก หยังหมู่เนี่ย อ๋อ คนตี้บ่ฮู้ก็ทำหื้อฮู้ คนตี้ฮู้ก็ ครับ ฮู้ยิ่ง ครับ ยิ่งขึ้นไปอะ เกิดจากก๋านกระทำของเฮาเองก็แล้วกั๋นเนาะ ครับ เออ อ๋อ ครับ เอาอย่างใดอ่ะ คือเปิ้นเข้าใจ๋ อ๋อ อย่างต้านอาจ๋ารย์ มีวิธีใด อันนินทาหน่อยเนาะ ครับ ต้านอาจ๋ารย์ต้านพระครูกัลยาณปราโมทย์ เปิ้นไปไหนเปิ้นชอบถามเนาะ ครับ อนิจจัง ทุกขัง อนัตตาเนี่ย อันเนี้ย กำว่าสามอย่างนะ พระไตรลักษณ์น่ะ เฮาอย่างใดหื้อเปิ้นเข้าใจ๋ อ๋อ เขียนหนังสือก็ได้ ครับ อธิบายก็ได้ อู้ก็ได้ มีตั๋วอย่าง สนทนา อุปมา อุปไมย คือเปิ้นได้เข้าใจ๋สามตั๋วเนี่ย ครับ จะยากอย่างใดอ่ะ แต่ถ้าว่ายังบ่เข้าใจ๋แหมเนาะ อ๋อ แสดงว่าคนฟัง มีวาสนาต่อกั๋นแล้วก็ คนนั้นบ่ใส่ใจ๋อย่างนึ่ง กับบ่มีวาสนาฮ่วมกั๋นมาอย่างนึ่ง ครับ อธิบายหื้อแห้วอะ คนตี้มันจะแป๊กั๋นมันยังมีหรอ ยกตั๋วอย่างหื้อแล้วอะ น่ะ อ๋อ ครับ บางทีเฮาอู้ไปร้อยกำปันกำบ่ปิ๊งน่ะ มาจับใส่ประโยคเดียวนี่เนาะ ไปสรุปสุดท้ายแม่นแล้วอะ อันเนี้ยอะ อี้ก้าอะ เออ เออ เนี่ย ธรรมสวนามันพ่วงไปหลายอย่าง ครับ คือออกจากปากเฮาก็ได้ ออกจากก๋านกระทำก็ได้ ครับ เนี่ย อย่างใดก็ได้อะ มีวิธีนะ หื้อคนอื่นได้ฮู้ธรรมะของพระองค์อะ ฮู้ขั้นปริยัตินี่ก็ได้นะ ครับ อ๋อ แต่ฮู้ขั้นปฏิบัตินี่ก็ได้ ครับ แต่ฮู้ขั้นปริเวทสูงสุดคือธรรมสูงสุดอะ ถ้าคนไหนได้หื้อธรรมเป๋นทานนะ คนอื่นได้ปริเวทตั๋วเองนะ ครับ อ๋อ โอ้ น่าอนุโมทนา เฮาลวดเลยบ่ เออ อันนั้นเป๋นจังยาวข้อ 10 ยาวแน่นอนนะ ยาว ทิฏฐุชุกรรมนี่ เอาไว้วัน ครับ วันต่อไปเนาะ วันต่อไป เอาญาติโยมเตรียมโทรศัพท์มา เตรียมโทรศัพท์มาได้ แต่ก็จะเปิดโอกาสหื้อได้โทรมาแลกเปลี่ยนถามปัญหา ก่อนตี้จะหื้อญาติโยมโทรมาก็อนุโมทนากับญาติโยมตี้เข้ามาเนาะ อันนี้ฟังอยู่บ้านชุมชนป่าห้า ตำบลสุเทพ ฟังตางโทรศัพท์อยู่ อันนี้อยู่แม่อายหลวงเนอะ สาธุ แม่อายหลวง ฟังจากคลื่น 100.25 ประนอมเนี่ย ประนอมสายสุข ประนอมสายสุข เออ ไปใจ้อย่าง อันนี้ประนอมบุญเทพ อ๋อ คุณหญิง หญิงสายสุข แล้วก็ประนอมบุญเทพ อนุโมทนา สุภัตตา ฟังจากบ้านก้อง ศรีนวล กันทวัง วิไลพร มณีวรรณ ปี้น้อยตุ๊กตา อนุโมทนา ฟังจากแม่โป่งดอยสะเก็ด ชัดเจนดี สาธุ อนุโมทนา หัวหน้าอดุล อยู่ดีมีสุข อันนี้ฟังอยู่ร่องกองข้าว ตำบลบวกก๊าง อำเภอสันก๋ำแปง ญาติโยมตี้บ่สามารถเข้าถึงเทคโนโลยี เข้าเฟซบุ๊กจะได้อะหยังยังได้ เฮาก็ฟังตางวิทยุอะเนาะ ฟังตางตี้สถานี ตางเจียงใหม่ละปูน เฮาก็ฟังตี้ FM 96.0 แล้วก็ตางเมืองฝางก็ 100.25 แม่แจ่มก็ 106.25 ญาติโยมจะฟังตี้ฝายหินก็มีตึงวันโดยฝายหิน เวลาบ่าย 3 ถึง 5 โมงแลงทุกวันฝายหิน FM 104.50 อนุโมทนากับแม่ผ่องพรรณ ทันศิลา เวียงป่าเป้า ท่านพระครูสุจิต ปัญญารัตน์ วัดบ้านแปะ อนุโมทนาโดยแม่บัวผิน ศรีวิโรจน์ อันนี้อยู่ต้นแหน ชมวัน ชมภูไล สุนีมณี มณี ท่านพระครูปฏิภาณ นามทิน อำพันธ์ หารฟ้างาม สำลี สุราฤทธิ์ ชนิดา เศวตทัศน์ แล้วก็กันทิกา อำไพวิญญา อนุโมทนา ศรีเพ็ญปาลี อนุโมทนาสาธุตวยเน่อ อยู่กรุงเทพฯ นำต้นแม่วางก็เข้ามา ปากั๋นตีตะมาหลายคนหลายท่านเนาะ อยู่ลี้วะ โอ้ อยู่ลี้ก็เข้ามาตวย ทัศนี พรหมเมน อยู่รายก๋านฟังตลอด โยมบ่ได้พิมพ์ว่าอยู่ตี้ไหน ท่านพระครูใบฎีกาประเสริฐ ประสันโน ศรีพร เมืองมูล สุพินละมุต ศรีปิงเมือง ฟังจากคลื่น 104 อนุโมทนา บุญเรือง พลหาร ดอยซิว ชัดเจนดีวะ ป้อบุญเรือง สาธุเน่อ จันทามณี บุญรักษา อยู่เจ็ดยอด ชัดเจนดี โยมกันทิกา เจ็ดยอด ชัดเจนดี อนุโมทนา สาธุ เอาละ เปิดสายเนาะ ศรัทธาญาติโยม เปิดสาย ใผจะโทรเข้ามาก็ขอเจริญปอน โทรเข้ามาได้ตี้เบอร์นี้ 099 8366322 0998366322 อ้าว ญาติโยมจะโทรเข้ามาก็เจริญปอน ถามปัญหา แจ้งผลก๋านฮับฟัง หื้อก๋ำลังใจ๋ญาติโยม ตะวาตี้ 96 นี่ปิดไป ตั้งแต่ 10 โมงเถิง 2 ทุ่มเนาะ 2 ทุ่มป๋ายก็ เปิ้นเปิดตะคืนนี้ ญาติโยมฟังแล้วก็ลองเทียบผ่อเนาะ ก่อนตี้จะได้มีก๋านปรับปรุงแล้วก็มาเถิงวันนี้นี่ ประสิทธิภาพคุณภาพเสียงเป๋นจาใด ก็แจ้งเข้ามาได้ อนุโมทนา 0998366322 เจริญปอน อาจ๋ารย์เจ้าค่ะ น้องสอง แม่ฟังอยู่เน่อ แม่ทองอยู่ แม่เป๋นก๋ำลังใจ๋หื้อ จ้า แม่ทองอยู่ ฟังแล้วก็เพลินน่ะ เพลินดี จ้ะ จ้ะ ชั่วโมงพอดีเนาะ จ้ะ อู้กั๋น ขอบพระคุณมากๆ นะคะ ตี้เอาธรรมะดีๆ มาหื้อ จ้ะ ดีแล้ว ขอให้ท่านสุขภาพแข็งแรงนะ ไปไหนได้ระวังหน่อยเน่อ ช่วงเนี้ย แม่เป็นห่วง เหมือนกั๋นนั่นเนาะ จ้ะ อยู่ดีมีสุข จ้ะ มันจะ โรคหยังก็ จ้ะ แม่ เปิ้นว่าโรคหยังก็ โรคอะไรก็ไม่รู้ 1919 อะ 1919 เนี่ย จ๋ำก้าเลขได้ บ่จ๋ำจื้อโรคได้ หืม อะไร อะไรโควิดนั่นแหละท่าน โรคงัวขิด โควิด 19 โควิด โควิดไม่เป็นไรนะ ข้าวหวิดนี่ยุ่ง ตอนเช้านี่ตุ๊กไก่ว่า ไอ้โควิดไม่เท่าไหร่ เราต้องระวังเงินหวิดกันละกัน เงินหวิด เออ สาธุเน่อ จ้า พระอาจารย์เจ้า สาธุ คนเฮาก็จ้างเอามาทำหื้อเสียงหัวเราะเกิดเนาะ อ้าว เจริญปอน ไหว้ ไหว้สาเจ้า ท่านพระครู อ้าว เจ้าเมิน เจ้า แม่ถามปัญหาท่านพระครูจักหน้อยได้ก่อเจ้า นักก็ได้ แม่น้อย นักก็ได้ เจ้า วันนั้นแม่ไปไขต๋ากับเจ้าตี้วัดบ้านเรานะ คืนฮุ่ง คืนฮุ่งแล้วแม่ก็บ่หลับ พอดีเปิ้นเตสน์ธรรม 5 ครูเปิ้นจะเตสน์ธรรมแล้ว แม่ก็นั่งฟัง มันจะมีอย่างฝนเม็ดแลบๆ เนี่ยนะ พระครู ตกมาตังแม่นะ เจ้า เม็ดใสๆ แม่เอามือฮับก็บ่ใจ้ฝน มาสุยใส สุยใส เป๋นกำเป๋นกำ มันเป๋นหยังนะท่านพระครู เปิ้นพรมน้ำมนต์ ต๋อนเปิ้นเอาน้ำมนต์ผึใส่พระเจ้าอะ บ่ใจ้เจ้า บ่ใจ้ เปิ้นยังเตสน์ธรรมอยู่ มันยังจะลงมาหาแม่ เป๋นเม็ดใสๆ อย่างฝนแลบๆ นะ ลงมาเป๋น เออ อันนี้มัน เฮาบ่ได้อยู่ในสถานการณ์ บ่ได้อยู่ในเหตุการณ์เนาะ แม่ ท่านบ่หัน ท่าน บ่หัน บ่จ้างสันนิษฐาน เจ้า ต่อไปเดี๋ยวคนฮู้เปิ้นก็จะว่าอาตมาเขาเดาไป มันก็ อันนี้ก็บ่จ้างจะตอบ ก็เดี๋ยวอธิบาย แม่ ถ้าจะเป๋นบุญนะเนาะ ท่านพระครูเนาะ นั่นน่ะ เป๋นบุญนั่นเนาะ เจ้า แม่คิดอธิษฐานว่าเป๋นบุญ เออ แม่ว่าเป๋นบุญ เดี๋ยวจะเล่าเรื่องอันเอาบุญสมนาคุณหื้อเนาะ เรื่องก้าจ้าง บุญก็แม่นอย่างเดียวกั๋น เจ้า สาธุ อัน ฟังอยู่เน่อ อ้าว เจริญปอน เจ้า จากตี้ไหน แม่กุ้งบงเจ้า แม่กุ้งเนาะ เจ้า ฟังว่าค่ำคืนฮุ่ง เออ ตะวานี่บ่ได้ฟังหรอ ตะวาเนี่ยเด้ เจ้า ตะวานี่เปิ้นปิดปรับปรุง เจ้า โยมก็โทรหาอดอดนะ เจ้า โทรหาพระครู เปิ้นโทรก็ค่อยโทร แต่เปิ้นมันบ่ได้นะ หัวแม่มือบ่แป๊บ เปิ้นถามเรื่องวิทยุดับนะกะ ตะวา เจ้า ไหว้สาเจ้า โมทนา เจ้า สาธุ อ้าว เจริญปอน โอ้ กราบนมัสการท่านอาจารย์ จาก ทั้งสองรูปครับ อ้าว เออ แม่อุ้ยเปิ้นมีปัญหาฝากตุ๊ลุงนี่นะ อ้าว ว่ามาเลย อยากบอกกะ เออ ปัญหาเปิ้นว่าอย่างอี้เนอะ บ่ใจ้ ครับ ปัญหาอย่างนั้นน่ะ เปิ้นกู้กรรมกู้เวรเปิ้นว่าอย่างอี้เนาะ อี่แม่ก็ตักน้ำใส่เปใหญ่ไว้ตี้หื้อนกกิ๋นตี้เก๊าไม้อี้นะ ครับ แถมถาดนึ่งตักมาหื้อจักกาลงมากิ๋น เสียจักกาลงมากิ๋นตี้เปใหญ่ว่ะ อัน อาจ๋ารย์ ครับ จักกาต๋ายว่า เปิ้นว่านะ โอ้ย แม่ใจ๋บ่ดีบ่ดี จะเป๋นมาเป๋นกรรมหยังก็ข้าลองถามตุ๊ลุงเปา จักกา โอ้ย จักกามันไงใด ตุ๊ลุง จักกาไปดิ้งน้ำต๋าย เออ มัน มันตกน้ำต๋าย เออ มันตก เปิ้นตักน้ำใส่สองตี้เนาะ เออ มันเป๋นน้อยใจ๋อย่างมันฮะ คืออย่างงี้ อันเปใหญ่นั้น อุ้ย เปิ้นจะหื้อไว้นกว่ากิ๋นนี่เนอะ ครับ นี่นะ ครับ แต่ถาดแบนๆ นั่นน่ะ คือจักกามากิ๋นนี่เนอะ เปิ้นตั้งใจ๋แน่ตลอดอะ แล้วทีนี้จักกานั้นดันไปลงตี้เปหลวงๆ นั่น เตี้ยวไว้หื้อนกกิ๋น เปิ้นไปหันจักกาต๋ายไปแล้วอะ เจ้ามาทำบุญตี้ผมเนี่ย ขำใจ๋เนาะ เออ ถามขำใจ๋แล้วผมเอาไว้ แม่อุ้ย เอา รอฟังในวิทยุเนอะ ตุ๊ลุง เออ เอาบุญฟัง เอาบุญ รอฟัง ฟังท่านพระครูเนอะ สาธุ ฟังเป๋นกรรมเป๋นเวรก่อน ครับ นี่นะ รอฟัง ครับ ต่อไป เจริญปอน ขอไหว้สาหลวงพ่อทั้งสองต๋นนะครับ จากตังใด นี่จากบ้านยางเนิ้งสารภีครับ อ้าว ยางเนิ้งสารภี ปี้หนาน ปี้หนานกะ ปี้หนานกะ ครับ แม่นละครับ แม่นละครับ ว่าจะได้ หลวงพ่อสัญญาความจ๋ำดีเนาะ เออ เออ อันวิทยาทานเนี่ยครับ ตี้ว่าหลวงพ่ออู้เรื่องอันทานตะกี้ว่ามันจะสงเคราะห์เข้าในหมวดใด มันจะเป๋นทานก็ว่าเป๋นธรรมสวนา กำว่าวิทยาทาน กำว่าวิทยาทานก็คืออย่างเปิ้น อย่างเปิ้นเขามาขอความฮู้ด้านธรรมกับศาสนากา พิธีกรรม ศาสนพิธี เอาก็ เป๋น ครับ คือความฮู้ เป๋น เปิ้นว่าเป๋นวิทยาทาน มอบ แต่ว่ามันจะ เป๋นวิทยาทาน สงเคราะห์ในหมวดใดว่าจะเป๋น ทานนามัยกา นี่เนาะ ว่าเป๋นธรรมสวนา ขอหลวงพ่อลองจ้วย สาธุ รอฟังเนอะ รอฟังในวิทยุเนอะ ป้อหนาน ครับผม สาธุ เจริญปอน สายตี้หก ไหว้สาครับ อ้าว อุบาสกอยู่ตี้ไหน แม่ปูคาครับ แม่ปูคา ฟังชัดดีกา มัน วันนี้ครับ ดีเฮ้ยท่าน แจ๋วดีเนาะ ต่างกับก่อนๆ นั่นก่อ ก่อนแล้วมันก็ ดีขึ้นมาสักกี่เปอร์เซ็นต์ เดี๋ยวนี้สัก 80% แล้วครับ โอ้โห ดีมา 80% เนาะ ถ้าได้ใหม่สำเร็จอะเนาะ เอานั่นเน็ตก่ะ ปะโถ ถ้าได้ใหม่นี่เหมาะก่ะ ดี เข้าใจ๋ดีเฮ้ย เข้าใจ๋ดีเนาะ ครับ ครับ ฟังตั้งแต่ต้น ครับ มันตรงกับผม ข้อ 6 ข้อ 7 อะ 6 7 นี่นะ ชอบขนาดกะ ปัตติทานามัย ข้อ 6 ข้อ 7 นี่นะ โอ้ ความใจ๋ใหญ่ของเฮาเนาะ ใจ๋ใหญ่ใจ๋กว้าง แล้วไปแล้วเฮาก็ไปสละไปเลยนะ เออ อี้กา สละเลย สบายใจ๋ ก็แอบปลื้ม แต่ก็ต้อง เฮาก็ต้องเอาปีติตี้เฮาทำนะ แอบปลื้มเลี้ยงใจ๋ไปเรื่อยๆ เอาไปหันความสำเร็จ นั่นกะ นั่นกะ ยินดีเน่อ เอาก๋ำลังใจ๋เน่อ ยินดีนักๆ เน่อ ต่อไป เจริญปอน ติดแล้ว เจริญปอน 0998366322 เจริญปอน ไหว้สาครับท่านพระครู อ้าว ใหม่หนองหอยเน่อ โยมบุญมาเน่อ บุญมาใหม่หนองหอย ว่าจะได้ ชัดเจนเหมือนเมื่อก่อนก่อนท่านว่า ท่านพระครูว่าบ่ได้ฟังท่านพระครูเหมือนแล้วเนาะ อันนี้ ว่ามันเป๋น มันก้อยอะเนาะ ต้องเอาอันผู้ตี้เปิ้นมีอัน เปิ้นฮ้องว่าโสตประสาทด้านฟัง ประเมินดูนะ นี่เสียง อันนี้ดีกว่าเดิมอะท่าน ดีกว่าเก่า ดีขึ้นมานักก่อ นะครับ ประมาณเต้าใด ถ้าหื้อ 100 นี่ ประมาณ 90 ครับ เนาะ ขึ้นมาแหม 10 ต้องเร่งวิทยุอะครับ ฮะ ต้องเร่งวิทยุอะ เมื่อก่อนนะนะ อ๋อ แต่ก่อนนี่ต้องเร่ง บ่ได้ต้องหรี่ลงกะ ต้องเร่งก่อน แต่ก่อนนี่ต้องเร่งอะครับ เมื่อก่อนต้องเร่งขึ้น เดี๋ยวนี้บ่ต้องได้เร่งนักแล้วครับ เสมอเนาะ ติ้วไปติ้วมาก็บ่โซ่ซ่าแล้วเนาะ ครับ สาธุ อนุโมทนา ครับ ครับ สาธุ เจริญปอน สายตี้ 8 เจ้า กราบไหว้สาเจ้า พระอาจารย์ทั้งสองรูปเจ้า จากตางใด สันก๋ำแปงเจ้า สันมะค่า ชัดเจนเจ้า บ่ต้องได้เปิดดัง เปิดหน้อยเดียวก็ชัดเจนเลยเจ้า โอ้ ต้งแป้ง อำเภอหยัง อำเภอหยัง นี่กะต้นเปานี่แหละเจ้า สันก๋ำแปงกะ เจ้า สันก๋ำแปง อ๋อ โยมจะถามว่า เฮาปฏิบัติทุกวันทุกวันเนี่ย สิแล้วอัน มีอยู่ครั้งนึ่งเนาะ เจ้าก็ก่ำลังเดินจงกรม แต่ทีนี้ก็มีอัน มีร้านอาหาร เปิ้นก็อยู่ไก๋ แต่ก็ได้ยินเสียง แล้วโยมก็เดินไป เดินไป แล้วโยมก็ว่า เออ เป๋นน่าดีเอ็นดูเนาะ เวลาก็เหลือน้อย พวกเจ้าทั้งหลายก็ก่ำลังม่วน จิตมันสอนนะเจ้า เดี๋ยวสักกำ เดี๋ยวสักกำได้ยินเสียงรถวีหวอ วีหวอมันนะ อันจิตมันก็บอกว่า หันก็บ่เข้าใจ๋ รีบทำรีบนั่น ต๋ายได้ทุกเวลานะ ก็ โยมสอนตั๋วเองได้หมดนี้ แสดงว่าเข้าทางหรือยังเจ้า โอ้ อันน่าอนุโมทนา เจ้า ก็เดี๋ยวรอฟังในวิทยุเน่อ เจ้า กราบไหว้สาเจ้า ปฏิบัติมาเมินแล้วกะ ลาเจ้า ปฏิบัติมาเมินแล้วกะ โยม 7-8 ปี๋แล้วเจ้า 7-8 ปี๋ แล้วไปเอา เจ้า เอาครูบาอาจ๋ารย์ตี้ไหน กรรมฐานตี้ไหน แนวใด อ๋อ เจ้าก็หลวงตาบัวพ่อง แล้วก็ไปปฏิบัติแต่หมู่ปี้หนานพ่อง เออ หลายตี้เนาะ เจ้า เจ้า แล้ว น้อยนี่น้อยเจ้าก็มาเนี่ยเนาะ ก็พอวิริยังพ่อง เอาผสมผสาน โยมเดินเมินก่อ นั่งเมินก่อ เดินกี่นาที นั่ง นาที นั่ง 30 นาที เด้อ ต๋ามของหลวงพ่อวิริยังเจ้า อย่างละ 30 เจ้า เจ้า เดิน 30 นั่ง 30 แล้วปฏิบัติช่วงเจ๊า หรือว่าช่วงแลง หรือว่าทุกเจ๊าทุกแลง กลางคืนเจ้า กลาง คืน กลางคืนเนาะ เออ บางทีโยมบ่ว่าง โยมก็บ่ได้เยียะนะ บ่ได้ว่าเยียะทุกวันน่ะ ถ้าว่างโยมก็ทำเลย ดี ขออภัยเน่อ ขออภัย อายุเต้าใดนี่ ต๋อนนี้ 60 ปอดีเจ้า 60 ปอดี แสดงว่าทำมาตั้งอายุ 50 ป๋าย 50 ป๋ายเจ้า 53 54 เนาะ เจ้า เจ้า เข้าทางแล้วเนาะเจ้าเนาะ เออ ก็เดี๋ยวรอฟังในวิทยุเน่อ เจ้า สาธุ เจ้า เอาเหีย 10 ท่าน ต๋อนนี้สายตี้เก้า เจริญปอน เจ้า กราบนมัสการเจ้า จากตางใด ท่านพระครู วัด แล้วก็ท่านพระครูสุเมธเจ้า สาธุ อยู่ไหนแม่ อยู่บ้านหนองแฝก ดอยสะเก็ดเจ้า อ๋อ ฟัง หนองแฝก เก้า ชัดเจนดีเจ้า แม่เทียบกับก่อนๆ นั้นกับฟังวันนี้เป๋นจะได ฟังวันนี้กับก่อนนั้น หลังจากปรับปรุง อ๋อ วันนี้ เสียงชัดเจนดีเจ้า ชัดเจนดี ก่อนๆ นั้นบ่ค่อยชัดเจ้า ฟู่ๆ ฟ้าๆ นี่ อ๋อ วันนี้ชัดขึ้นเนาะ เจ้า ชัดตั้งแต่ตะเจ๊ามาแล้วกา ก็ว่าอย่างใดแม่ อ๋อ ตั้งแต่ต้านพระครูทำก๋าน อย่างเดียวเนี่ย ตั้งแต่เปิ้นปิดตะวายเต๊อะเนาะ เจ้า บ่เป๋นหยังเจ้า ตั้งเปิ้นปิดตะวายน่ะ เจ้า บ่เป๋นหยังเจ้า ปกติดีเจ้า โอ้ แต่ก่อนๆ 2-3 วันนั้นบ่ดายเจ้า มันบ่ค่อยได้ยิน เดี๋ยวนี้แจ๋วเนาะ เจ้า อ๋อ อ๋อ ยินดีเน่อ วันนี้คำถามเจ้า ท่านพระครูเจ้า มีคำถามก่อ นะ ถามสองข้อ อ้าว เจิญเลย เอาเลย เจิญเลย ข้อตี้นึ่ง มิจฉาสมาธิคืออะหยังอะเจ้า แล้วก็สัมมาสมาธิคืออะหยังเจ้า อ๋อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสอนเรื่องทำก๋านสมาธิเจ้า แต่เจ้าก็ยังบ่ฮู้เรื่องสมาธิ อันนี้คือ เนี่ย มิจฉานี่คืออะหยังเนี่ย สัมมา สัมมา ข้อนึ่ง สมาธิ แม่ มันต่างกั๋นอย่างไรเจ้า แม่ ข้อนึ่งคืออวิชชาสมาธิ ข้อสองคือสัมมาสมาธิอีกอะ มิจฉาเจ้า มิจฉาสมาธิ เจ้า อ๋อ มิจฉาสมาธิเนาะ เจ้า เป๋นข้อนึ่ง สัมมาสมาธิ เจ้า ปอจะเข้าใจ๋แล้ว เจ้า มีหยังถามแล้วเนาะ เจ้า มีหยังถามแล้วเนาะ เจ้า มันมีแต่มันต้องใจ๊เวลาเจ้า ต้องใจ๊เวลา เป๋นหยัง เดือนนึ่งมาสองครั้งเจ้าก็รอนี่เจ้า เออเว้ย ต้องรอ เดือนนึ่งมาสี่กะ สัปดาห์ละ 1 วัน มาสี่ครั้งเจ้า แต่ท่านพระครูสุเมธนี่เปิ้นก็ ถ้าว่างเปิ้นก็มา แต่เตื้อเปิ้นก็ติดธุระเนาะ เจ้า เดี๋ยวรอฟังนะ เจ้า สาธุ เอาสายสุดท้าย เจริญปอน ไหว้สาเจ้า จากตังใด จากป่าบง สำนักพลแม่แตงเจ้า ป่าบงแม่แตงว่าจะใด เสียงดังฟังชัด ชัดเจนดี โยมฟังมาเมินละก้า ฟังมาเมินแล้วเจ้า ส่วนใหญ่ฟังเวลาใด ทั้งเจ๊า เจ๊า บ่าย เย็น บ่ายเจ้า ตะวาฟังก่อตะวา ตะวานี่บ่ได้ฟัง เพราะสถานี เออ แสดงว่า อันนี้แสดงว่าคนฟังแต๊ แฟนคลับตั๋วจริง เออ แฟนคลับตั๋วแต๊ ถ้าล่อถามว่า ตะวาฟังก่อ ตะวาก็ฟังม่วนนี่ อันนี้บ่ใจ้ละ ตะวานี่บ่ได้ฟัง เออ โยมเทียบ โยมเทียบหลังจากตี้เปิ้นปิดตะวาแล้วมาเปิดวันนี้กับก่อนๆ นั้นอันใดชัดอย่างใด อันนี้ชัดเจนดีเจ้า ชัดขึ้นมาสักประมาณเต้าใด หื้อ 100 เนี่ย คะแนน 100 เนี่ย 100 เปอร์เซ็นต์เลยเจ้า ฮะ 100 เปอร์เซ็นต์เลย หื้อ 100 ล่ะ อันนี้ยังบ่ใจ้เครื่องใหม่เตื้อนะ เจ้า ขนาด ยังใจ้เครื่องเก่าอยู่นะ ชัดเจนดีเจ้า อ๋อ สาธุเนาะ เจ้า สาธุ เอา ขออนุญาตได้ โอ้ อินดูเปิ้นปิดโทรศัพท์บ่ตัน แถมเนาะ สายตี้ 11 อินดูเปิ้น บุญมานี่ละ เจริญปอน ครับ จากตังใด อุบาสก อันครูบอยแห่งดงเน่อครับ อ๋อ ครูบอย บ่าเดี่ยวนี้อยู่โฮงเฮียนก็ว่าขับรถ ครับ ขับรถครับ ขับรถอยู่แถวไหน อยู่ตางจะเข้าไปตางเส้นละปูนนะครับ แล้วชัดดีก่อ ครับ ชัดดีเน่อครับ ชัดกว่าเดิมก็ว่าเต้าเดิม ชัดเจนขึ้นนะครับ ชัดเจนขึ้น ฟังเสียงพระครูนะครับ ถ้าหื้อ 100 นี่จะได้เต้าใดนี่ ครูลองหื้อคะแนน 99 ฮะ 99 เปอร์เซ็นต์ครับ 99 เนาะ เออ ครับ ครูเปิ้นก็จะมีหั้นหน่อย มี 99 เนาะ ก็ได้เกรด 4 แล้วลูกเนาะ ได้ A แล้วเหรอ ต้องขอบคุณท่านพระครูเน่อ โอ้ ได้เป็นผู้แทนคนดอยนะครับ โอ้ ท่านนะ สาธุ ครับ อ้าว ครูบอย อ้าว ขอบคุณ ครูบอย อยู่ในรถก็ชัดดี อยู่บ้านก็ชัดดี เอ้า มาทวนสายตี้เปิ้นโทรมา แม่ทองอยู่ โทรมาสายตี้ 1 สายตี้สองแม่น้อยเมืองป๊าว สายตี้สามแม่กุ้งบก สายตี้สี่หลวงพ่อมานิต ฮอมบุญ ดอยสะเก็ด สายตี้ห้ายางนึ่ง สารภี สายตี้หกแม่ปูคา สันกำแปง สายตี้เจ็ดใหม่หนองหอย ปี้อ้ายบุญมา สายตี้แปดตุ้งแป้ง สันกำแปง ต้นเปา สายตี้เก้าหนองแฝก ดอยสะเก็ด สายตี้ 10 ป่าบง แม่แตง 11 ครูบอย อันนี้ขับรถอยู่ ก่ำลังจะเข้าในตั๋วจังหวัดละปูน ก็ขอบคุณทุกท่านตี้โทรมาบ่ตันก็จะไปน้อยใจ๋ หลังจากตี้สนทนาตอบปัญหาแล้วก็จะเปิดสายแหมช่วงนึ่ง หื้อญาติโยมได้โทรมา ก่อนตี้จะทวนปัญหานี้ก็ ญาติโยมตี้เข้าตางระบบเฟซบุ๊กก็มีขึ้นมาเรื่อยๆ สังเกตจ๋ำนวนตั๋วเลขตี้โยมเขาเข้ามานี่ กรณีเฟซบุ๊กนี่ ถ้าช่วงสนทนา ถ้าช่วงบรรยายธรรมนี่คนจะเข้านัก บ่ากองเปิดสายนี่ คนก็ออกไปกำน้อยกำน้อย ก็แล้วแต่เนาะ เออ คือโยมบางท่านเปิ้นชอบฟัง โยมก็โทรมาหื้ออาตมาเหมือนกั๋น ท่านอาจ๋ารย์อู้กั๋นนักๆ โทรนักๆ บ่ถ้าปั๋นหื้อเขาโทร อู้นักๆ อู้ธรรมะนักๆ เออ แล้วก็บางทีเขาก็ต้องไล่หาเนาะ คือพบกั๋นคนละครึ่งทาง บางคนเปิ้นก็ใค่โทรแต่เน้อ ปัญหาเปิ้นขำใจ๋ เปิ้นก็อยากจะได้ยินปัญหาตี้เปิ้นขำอกขำใจ๋มา บางปัญหาก็ตรงกับแหมหลายๆ คน คนถามเปิ้นก็ได้บุญตวยอี้เนาะ อย่างใดก็ เฮาก็ไล่หากั๋นคนเกิ่งเนาะ ญาติโยมเนาะ ปัญหาตี้โยมเขาโทรมา อาตมาเขาสนทนาตอบก็เหมือนได้บรรยายธรรมไปในตั๋วน่ะนะ ก็ขออนุโมทนาสาธุ โยมสรารัตน์ อันนี้อยู่ไนท์ซาฟารี โซนไนท์ซาฟารี อันนี้ดอยสะเก็ดชัดเจนดี วันแสง แสงสิงห์ จุฑามาศ ฟองเขียว อนุโมทนา อรวรรณ โยมอรวรรณ แล้วก็มี อันนี้ฟังตางนิคม นิคมอุตสาหกรรมละปูน ชัดเจนดี อนุโมทนา สาธุเน้อ หลายผู้หลายท่าน หางดงชัดเจนดี ว่า เชิดฉาย กันทะอินทร์ สาธุ ลำดวน สุมาณะ ฟังคลื่น 96 ชัดเจนดี สามแยกคนเดิน เอ้า สาธุ อยู่ดีมีสุข มะยุรี พงกู่ นี่ก็บ้านดงใต้พัฒนา ก็เวียงหนองล่องนี่ละนะ บ่ไก๋ ศรีพร เมืองมูล อยู่ดีมีสุข อนุโมทนา เอ้า จบครบถ้วน มีกำถาม กำถามก็แม่น้อยเมืองป๊าว ไปไขต๋าพระเจ้า แล้วเปิ้นเตสน์ธรรมเสร็จแล้ว เอ้า อะหยังฮู้มันตกใส่แม่นี่ เหมือนฝนตก อาตมาก็ว่าเปิ้นพรมน้ำมนต์ก็บ่ใจ้นะ แม่ก็ว่า เออ ก็ได้เป๋นบุญนะก้า ต้านพระครูจะว่าจาใด ตอบหื้อแม่เปิ้นแล้วใจ๋เปิ้นเนี่ยเนาะ อ๋อ สุมาเนาะ ครับผม เดี๋ยวเอาสายตี้นึ่งของแม่ทองอยู่ก่อน ครับ แม่ทองอยู่นี่เปิ้นเป๋นไท เปิ้นฮู้จักกำว่าหวีดนี่เหมือนกั๋น เออ หวีด เออ เปิ้นว่าจะไปหื้อสตางค์หวีดนี่เนาะ เออ โควิด เนี่ย ขออู้ไปตังโลกๆ หน่อยเนาะ บ้านเฮานี่เป๋นเมืองท่องเที่ยวนะ ครับ ครับ ว่าเมืองสุ่มเสี่ยงอะ สุ่มเสี่ยงอะ แล้วก็เปิ้นก็ออกข่าวกั๋นตึงวันเนาะ ครับ แต่ว่ามันมีบทหยาดน้ำตางเหนือเฮา กำว่าสัพเพนักขัตตา ครับ แต่ก่อนต๋อนตี้อยู่ลำเปิงน่ะ ผมก็บ่เข้าใจ๋เนาะ เข้ามาในวัด เป๋นอะหยังอี้น่ะ ถามหลวงปู่ นักขัตตา กำว่านักขัตตามันแปลว่าหยัง หลวงปู่ว่าเป๋นดวงดาว แบบแปลว่าโลกเฮาเนี่ย อ๋อ โลกเฮาเนี่ยเป๋นดวงดาว เป๋นนักขัตตฤกษ์เองอะ ครับ ครับ เฮาทำบุญกุศลเนี่ย หื้อแผ่หื้อแก่ดวงดาว แผ่หื้อแก่ โลก สัพพะโลก สัตวะหลายตัง โลกนี่มีหลายอย่างหรอก ครับ โลกเป๋นดาวทั้งดวงก็ได้ สัตวโลกตี้อยู่ในนี่ก็ได้ ครับ เมื่อเฮาแผ่ เมืองเหนือเฮาแผ่หยาดน้ำกั๋นตึงบ้านตึงเมืองอะ ครับ คุ้มครองโลกหรอก คุ้มครองโลกนี่หื้ออยู่รอดปลอดภัยอะ ครับ เนี่ย ตังเมืองเหนือเฮาถึงแม้จะสุ่มเสี่ยงนะก็ได้อะ แต่ บ่ล่ำมี บ่ล่ำมี เงินทอง ติดเชื้อ จังหวัดมี 77 จังหวัดอะ ครับ เอานักท่องเที่ยวมาทุ่มเงินทุ่มคำหื้อบ่กี่จังหวัดนะ ครับ เจียงใหม่เป๋นนึ่งในนั้นเองอะ เป๋นหน้าบุญ เออ เป๋นหน้าบุญ เป๋นหน้าบุญ ครับ ตี้คนโบราณโบราณเปิ้นทำแบบไว้ ครับ เมืองข้างเคียงก็ได้บุญไปตวย ครับ บ้าน เพราะฉะนั้น เมือง โรคภัยไข้เจ็บอย่างหมู่เนี่ย ครับ ตี้มันมาเนี่ย พยายามหยาดน้ำหมายต๋าเขาว่านักขัตฤกษ์ ครับ มันจะมีภัยพิบัติ มันจะมีอย่างมา ครับ อาศัยพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ อาศัยบุญตี้เฮาทำเนี่ย ครับ หยาดน้ำหมายต๋าหื้อแก่ดวงดาวดวงนี้เองอะ ครับ เออ อ๋อ ก็จะได้เนาะ เออ อานิสงส์ผลบุญ เออ อย่าประมาณนะ อย่าประมาณเรื่องบุญ อย่าประมาณเรื่องพุทธานุภาพนะ ก็ต๋อนตี้โลกลงแล้วเนาะ พระองค์ยัง เมืองไพศาลี เออ พระองค์ยังหื้อพระสงฆ์เจริญพุทธมนต์ ยังกิญจิเนาะ เออ รัตนสูตร รัตนะคือหยัง คือพระรัตนตรัยนั่นน่ะ ครับ ปกป้องคุ้มครองฮักษา อันนี้ ครับ ข้าวอย่างเปิ้นลงตึงวันเนาะ ครับ อันนั้นก็หื้อพวกเฮาตังหลายเวลาหยาดน้ำหมายตาน เน้นกำว่านักขัตตาหน่อย ครับ แผ่หื้อกับโลกดวงนี้ เน้นคือได้ว่าแฮงแหมหน่อย ตั้งเจตนาไปก่ะ อ๋อ โลกนี้เป๋นดาวดวงนึ่ง เนาะ มุ่งตรงเข้าไป ครับ อันนี้เป๋นกำหลวงปู่ว่านะ อ๋อ ว่ากำว่านักขัตตะนี่ ครับ แปลว่าหยัง หลวงปู่ว่าเป๋นดาวนักขัตฤกษ์ เป๋นดวงดาวต่างๆ เนี่ย ครับ แผ่หื้อเปิ้นมีฤทธานุภาพ เตวดาตี้ฮักษาดวงดาวของดาวนักขัตฤกษ์ ตี้เฮาอยู่อาศัยนี้ สุริยะจักรวาล ครับ ก็ได้หมด กว้างไปหน่อย คือกาแล็กซี่ ครับ บ่ใจ้นอกเรื่องเน่อ บ้านเฮาว่ากาแล็กซี่ แต่ใน ครับ ในธรรมมันว่า จักรวาลใหญ่มีแสนโกฏิจักรวาลน้อย ครับ อันนี้ก็คือจักรวาลอยู่ในธรรมเหมือนกั๋น ตรงนี้ ครับ คือแผ่ อ๋อ แผ่ไปยังดวงดาวนักขัตฤกษ์ต่างๆ แผ่ตึงวันเลยเนาะ แผ่ ก่อนนอนตื่นเจ๊า ก่อนนอนตื่นเจ๊า นะ คือทำบุญต้องทำเหตุก่อนหรอก ครับ ก็ทำเหตุก่อน หยาดน้ำมันเข้าไปในบทปัตติทานคาถา ครับ บุญตี้เฮาว่ากั๋นตะกี้ ครับ ครับ อ๋อ เน้นตั๋วนี้ ครับ เน้นตั๋วกำว่านักขัตตานี่ คือโลกนี่คือเปิ้นอยู่โลกปลอดภัย โรคคนละตั๋วเน่อ ครับ โรครอเรือนะก็เป๋นโรคภัยไข้เจ็บ ครับ หื้ออยู่ตวยกั๋น อย่าไปเบียดเบียนกั๋น นี่ก็หื้ออยู่ต่างคนต่างอยู่ หื้อกั๋นอยู่สุขสบาย โลกนี่บ่ใจ้เป๋นโลกมนุษย์อย่างเดียวหรอก อ๋อ โลกของสรรพสิ่งไอ้ ครับ เขาก็อาศัยเหมือนกั๋น เออ เขาก็อาศัย เขาก็อาศัยมนุษย์เฮาในก๋านแพร่ขยายพันธุ์ เนาะ เฮาก็อาศัยโลกกั๋นนี้ในก๋านดำรงเผ่าพันธุ์ นั้น ของเฮา หื้ออยู่ตวยกั๋น จะได้เบียดเบียนกั๋นไอ้ครับ ครับ อยู่ตวยกั๋นด้วยดี อยู่ดีๆ เออ อยู่ดี เนาะ เอาของแม่น้อยนี่ครับ แม่น้อยนี่ คือเฮาโมเมเอา ครับ อาจจะเป๋นอุคคะ อาจจะนะ เป๋นอุคคนิมิตตี้เป๋นสีเป๋นแสง ครับ เป๋น ครับ แม่ว่ามันเป๋นเม็ด เป๋นเม็ด เป๋นเส้น เป๋นเส้นมา เฮาโมเมว่า ครับ ในขณะตี้เฮาฟังธรรมเนี่ย เป๋นบุญ นิมิตต่างๆ ตังหลายจะมาเนาะ ครับ นิมิตอันแรกนี่เรียกว่า อัน แล้วก็อัน ครับ อ๋อฮะ ลืมไปละ เนอะ ศัพท์ธรรมะว่าอัน เฮาภาวนา เฮาภาวนานี่ว่าโมเมเอา ครับ เป๋นว่า อันจะเฮานึกพุทธรูปเนี่ย ครับ เฝ้าฟังธรรมเนี่ย นึก มันเดี๋ยวเป๋นนิมิตมา เป๋น ครับ เป๋นสีเป๋นแสงมา ลอยมาโม่งๆ ก็ได้เนาะ อันนี้แต๊บ่แต๊ เฮาโมเมเอาก่อน เมินไปเมินไปเป๋นอุคคนิมิต อันนี้แต๊พ่อง ครับ บ่แต๊พ่อง 50-50 น่ะ ครับ ครับ แต่ถ้าครูบาอาจ๋ารย์เปิ้นทำเถิงเนี่ย มา เปิ้นเรียกว่า จริงเลย ปฏิภาคนิมิตก๋ายเป๋นของแต๊ไปละ ต๋อนแรกก็โมเมไปก่อนเองอะ ครับ อันนี้เฮาโมเมหื้อใจ๋ แป๋งห้อมใจ๋หื้อมัน อ๋อ แป๋งคลองใจ๋หื้อมัน ครับ จะไปเอะใส่เปิ้น ใจ๋เปิ้นก่ำลังทำงานนะ อ๋อ ปล่อย ปล่อย ก็เดี๋ยวไปใส่เหตุใส่ผลมันก็เดี๋ยวหายเลยนะ หายแวบเลยอะ แม่น จิตเปิ้นก่ำลังทำงาน ครับ ก่ำลังม่วนอยู่ในธรรมอะ พอม่วนอยู่ในธรรม ใจ๋ไปสร้างนิมิตขึ้นมา อ๋อ เป๋นสีเป๋นแสง เป๋นพุทธรูป เป๋นหยังอะ อันเนี้ยก็โมเมไปเลย โมเมส่งไปเลย ก็ได้ มันเป๋นหยัง ได้นะกะ ฟังธรรมเหมือนพระพุทธเจ้ามายืนสองหน้าเองก็ได้ เออ ก็ได้นะ เอา ก็ได้นะ เออ ใจ๋ซะมันจะมั่นทึ่งๆ อะ พุทธานุภาพเนาะ พุทธานุภาพ อ๋อ พุทธเจ้ามาแสดงธรรมให้เฮาฟังหรอก ครับ โอ้ ลอยมาหม่งหม่งหม่งอะ มา ในสมัยพุทธกาลมีอย่างอันจริงๆ อะ คนฟังธรรมเป๋นร้อยเป๋นปันนะ ต่างคนต่างคิดว่าเลยนะ พุทธเจ้าเตสน์หื้อตั๋วเก่าฟัง โอ้ เนี่ยเนาะ เตสน์เฮาคนเดียว เฮาเข้าใจ๋คนเดียวเลยอะ อ๋อ มี มี อ๋อ ครับ ครับ อันนี้เหมือนกั๋น คนอื่นแบบมีเฮา ว่าคือเจ้าเปิ้นเตสน์ธรรมเป๋นสี ครับ เป๋นแสงมาเฮาคนเดียวอะ เออ เออ ซ้ำดี ซ้ำดี อ๋อ ครับ ก็ได้นะ จะไปขัดใจ๋มันก่ำลังทำงาน เมินไปเมินไปจะเป๋นอุคคนิมิตขึ้นมา ครับ เป๋นแต๊เลย ครับ แต่เมินไปเมินไปเป๋นปฏิภาคนิมิตนั้น ครูบาอาจ๋ารย์ตี้เปิ้นฝึกมานักๆ อะ ครับ เป๋น อันนี้เป๋นหนังนึกก็ออก นึกก็ออกอะเนาะ นึกก็มาเนาะ ใจ๋มันมีคลองของมันแล้วหรอก อ๋อ เออ มาอัตโนมัติเลย อันเนี้ยพอเฮาไปเอะใส่เปิ้นก่ำลังทำงาน ไปเอะ แวบไปเลย เออ ไปวักใส่เปิ้นอะ อ๋อ หายเลย บ้านเฮาว่าอะ ไปเหอะใส่เปิ้น เออ เออ เฮ้ย ไอ้เนาะ เออ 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 นั่น เพราะฉะนั้นมันต้องสงสัย เออ มันต้องสงสัย วิจิกิจฉานี่สำคัญนะ ครับ ครับ เป๋นอุปสรรคของนิมิตเลยนะ แน่นอน เป๋นอุปสรรคของสมาธิเลยนะ โอ้ ขวางไว้หั้นเลย เออ มันขวางเลยอะ ไปเอะใส่เปิ้นอะ เออ มันหื้อไปตังหน้า เออ เออ เว้ย เปิ้นก่ำลังทำงานนะ เออ ครับ เออ เอ้า ไปเหอะ ดีแล้ว ใส่เปิ้นอะ แม่น้อยเนาะ เออ ดีละ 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 อ้าว ต่อไปหลวงป้อมานิตจะกล้าต๋ายนี่ เอ้า ไก่ ตักน้ำใส่ อันนี้เปิ้นเรียกว่าเฮาใจ๋บุญ แต่ว่าทักษะไม่เกิดไม่สอนละ ครับ เออ เนี่ย อย่างอี้บ่ได้แล้วเนอะ ต่อไปเฮาก็ต้องเปลี่ยนอุบายวิธีละ ครับ เปลี่ยนเป๋นวิธีอื่น เป๋นวิธีอื่น อันนี้มันสอนหรอก ครับ อันเนี้ยเปิ้นว่าลองผิดลองถูก ไปตกใส่ถังเปหลวงหื้อนี่กา นั่นๆ นั่นๆ อันนั้น มันก็ใค่อยากกิ๋นน้ำก้า ก็น่าก้า มันน้ำในนั่นมันน้อยอะ มันใน เฮาไปเดาใจ๋จะกาว่ามันคงจะมากิ๋นตี้ถาดน้อย ถ้วยแบนน่ะ แล้วมัน ถ้วยแบน ถ้ามันมากิ๋นถาดใหญ่อะ มันคอแห้งอะ โมกใส่เลย เนี่ย บางอย่างเฮาคิดเอาเอง เฮาคิดว่ามันจะต้องมาถาดน้อย แต่มันมาถาดน้อย มาถาดใหญ่ สักกำอะ เออเว้ย ครับ เนี่ย ไม่สอนเฮาไง ต่อไปเฮาอย่างใด บ่หื้อมันต๋าย แล้วมันต๋ายไปแล้ว เฮาอย่าเป๋นบาปก่อ อันนั้นต่างกรรมต่างวาระไป อ๋อ เรื่องของอันนั้นอดีตชาติ ครับ สมัยพุทธกาล พระจักขุบาลเดินจงกรม ไปย่ำใส่มดใส่แมง เปิ้นต๋าบอดเนาะ ครับ แมงต๋าย ตุ๊เจ้าตังหลายเขาไปนาบโต้ษเปิ้นนะ โอ้ เป๋นพระยังเป๋นถ้าฆ่าสัตว์ตัดชีวิตดอก เออ เรื่องเถิงพระพุทธเจ้าละ นั่น พุทธเจ้าว่าเปิ้นเป๋นตั๋วอรหันต๋าละ อ๋อ บ่มีใจ๋ตี้ฆ่าสัตว์ตัดชีวิตอย่างนั้น ครับ แต่เปิ้นต๋าบอดเปิ้นบ่หัน เปิ้นบ่หัน บ่มีเจตนาเนี่ย กรรมอยู่ตี้เจตนา มีเจตนาไปย่ำลูก อันนี้เฮาบ่ใจ้มีเจตนาจะฆ่าจะก๋าหรอก อ๋อ หื้อมันกิ๋นน้ำอะ แต่อุบายวิธีเฮาบ่ถูก อ๋อ เพราะนั้นเฮาต้องเปลี่ยนละ ครับ ต้องเปลี่ยนวิธี เฮาไปเดาใจ๋ว่าจะก๋ามันจะมากิ๋นหั้นเน่อ ครับ แล้วแยกกั๋นเน่อ มันบ่หื้อมาตางเพศเน่อ แต่มันจะมา แป๋งป้ายมันก็บ่ฮู้ เออ มันบ่ฮู้อะ มันอ่านบ่ออกอะ เออ เนาะ เฮาไปคิดเอาคนเดียว คิดคนเดียว เออ คิดเอาคนเดียว เออ ครับ เอ้า ผ่านเนาะ ต่อไป อันนี้ของอย่างนึ่งสารภีป้อหนาน ถามเรื่องเกี่ยวกับวิทยาทาน ก็จะจัดอยู่ในกลุ่มสงเคราะห์ในธรรมหมวดใดข้อใดครับ ตะกี้แสดงธรรมกับ อันธรรมสวนาคือฟังธรรม มอบหื้อเป๋นวิทยาทานเน่อ เนี่ย วิทยาทานคือเป๋นอุบายวิธี วิธีนึ่งอีกแล้วกั๋นเนาะ ครับ ธรรมะของพระองค์ ถ้าอยากเข้ามาหาเฮานี่มีสองอย่างหรอก ครับ เฮาเฮียนไปแล้วเฮาอยากหื้อคนอื่น ครับ ถ้าคนอื่นเปิ้นเฮียนมาแล้วเฮาจะเอาอย่างใดอะ สองอย่างเนี่ย สองอย่าง ตึงไปตึงกลับนะ สองตาง เมื่อเฮาเฮียนมาเฮาต้องหื้อ ครับ หรือถ้าเฮาบ่ได้เฮียนเฮาต้องฟังเอา ครับ เนี่ย อ๋อ ตี้สองอย่างนี้เป๋นบุญตึงสอง ครับ เฮาเฮียนมาแจกแจงหื้อคนอื่นไป อันนี้เป๋นก๋านแสดงธรรมหรอก ครับ ธรรมเตสนาหรอก เตสนาคนอื่นฟัง ครับ อันนี้เป๋นหื้อธรรมทาน เพราะเฮาเฮียนมาแล้วหรอก จะได้บ่ได้บ่ฮู้ อันนี้เป๋นกรรมของพุทธเจ้า บ่ใจ้กรรมของเฮาหรอก ครับ เฮาเฮียนมาแล้วเฮาก็ต้องหื้อเอกอะ เดี๋ยวเฮาบ่ได้เฮียนมาเฮาฟังเอา ครับ เออ เป๋นธรรมสวนา เออ ธรรม สวนามัย ธรรมสวนามัยคือ ครับ เปิ้นเฮียนมาแล้วเฮาไปตั้งใจ๋ฟังเอา อ๋อ อย่างแม่ตะกี้ ครับ ตี้เปิ้นเตสน์ธรรมพุทธาภิเษก ธรรมปฐมสมโพธิ ธรรมจักรเนี่ย ครับ มีอย่างพ่องตี้ ปฐมสมโพธิ พุทธาภิเษก ธรรมจักรอะ สามผูก บางทีก็มีธรรมสิทธาเหมือนกั๋นนะ ครับ บวกเข้าไปแถม มีบางทีเปิ้นมีธรรมหลายๆ ผูก ครับ เกี่ยวกับพุทธประวัติอย่างเนี้ย ครับ สิทธัตถ์ออกบวช แล้วก็เถิงสวดเบิกเนี่ย ครับ สวดเบิกก็เล่าพุทธประวัติเหมือนกั๋น นั่น ครับ อันเนี้ย แม่ฟังไปฟังไปบางทีเนี่ย ด้วยพุทธานุภาพด้วย ครับ ด้วยบุญของแม่ด้วย แล้วก็มันสร้างนิมิตขึ้นมา ครับ มันเป๋นสีเป๋นแสงเป๋นเส้นเป๋นเส้นมานี่นะ ครับ เนี่ย อ๋อ ครับ อย่าประมาณ อย่าประมาณ จะไปเอะเสียเปิ้น ครับ ของป้อหนานนี่เป๋นวิทยาทาน เป๋นวิธีนึ่ง ตอบแทน เป๋นความฮู้ อ๋อ เฮาได้เฮียนมาแล้วละหื้อ ครับ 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 มีสองอย่างอย่างตี้บอกตะกี้ ครับ เมื่อถ้าเฮาบ่ได้เฮียน เฮาก็ต้องฟังคนอื่น ครับ เอา สาธุ อนุโมทนา แม่ปูคาสันกำแปงฟังชัดเจนดี เดี๋ยว ต่างกับ เดี๋ยวบ่ข้ามไปเนาะ อันบ้านผมอยู่บ้านแม่ต้องปองนี่เนาะ อ๋อ ติดน้ำแม่ปูคา ใก้กั๋นกะ เออ ใก้ฮะ ระหว่างแม่คือกับแม่ปูคา มันจะผ่านบ้านก๋างต้ง ระหว่างสันกำแปงดอยสะเก็ดเนาะ เป๋นเขตแดนอยู่หั้น อ๋อ ถ้าในแผนตี้เปิ้นว่าน้ำแม่โป่ง ครับ ครับ บ้านอยู่หั้น อ๋อ ปูคาสันกำแปง เออ ใก้ๆ กั๋น เลยสันกำแปงไปก็เข้าดอยสะเก็ดแล้วนะ เข้าแม่คือ แม่คือมันเป๋น มีน้ำแม่ปูคากับน้ำแม่ต้องปอง ครับ เป๋นเขตแดนหั้นเองอะ อ๋อ ครับ นึกภาพออกอยู่เนาะ เออ ครับผม แม่ว่าฟังชัดเจนดีว่ะ 80% ว่าดีกว่าเก่านัก ก็ขอบคุณตี้ได้แจ้งผลก๋านฮับฟังเข้ามาเนาะ ต่อไปก็อันนี้ปี้อ้ายบุญมาก็ชัดขึ้นมาว่า 90% ก็ยินดี ถ้าใผตี้ว่ารถหวอตะกี้เนาะ ครับ มีกะ ก่ำลังจะเข้าอยู่ อันนี้อยู่ตุ้งแป้ง ตุ้งแป้งสันกำแปงต้นเปา อันนี้ถามเรื่องปฏิบัติ โยมปฏิบัติมาได้ 6-7 ปี๋เนาะ ก็ปฏิบัติช่วงเดินจงกรมนั่นก็ฟัง พอดีบ้านก็อยู่ใก้ร้านอาหาร แม่แลงเขาก็ทำกิจกรรมของเขา เฮาก็ทำ ปฏิบัติของเฮาไป ปอดีเสียงเข้ามา จิตนี่ก็ว่า เออ ท่านตังหลายเขาเมากิ๋นเมาเล่นเมามัวเมาประมาทอยู่ใหญ่ นี่เนาะ แหมสักกำก็ได้ยินรถมาแล้ว วี่วอวี่วอ เออ นั่นเนาะ จะดีหมดเวลาแล้วลูกนี่ ถ้าบ่เฮ่งเยียะ บ่เฮ่งทำ เกิดเป๋นอะหยังไปก็จะมาเสียใจ๋อี้เนาะ อันนี้เป๋นธรรมะตี้จิตสอนไปในตั๋ว ขณะตี้ปฏิบัติครับ อาจ๋ารย์ พระครู อันนี้จะเป๋นอย่างใดครับ โดยตรงเลยกรรมฐาน ครับ กัมมะแปลว่าก๋านกระทำ ฐานะ ตี้ตั้ง ครับ ตี้ตั้งของก๋านกระทำ แม่ได้ฝึกมาแล้วอะ พอมีอย่างแวบมันเป๋นตี้ตั้งของก๋านกระทำหมดอะ หมดเลยอะ เป๋นกรรมฐานหมดอะ ครับ เสียงรถวอก็เสียงเข้าหูเป๋นกรรมฐานนะ ครับ ได้ยินเสียงคนอู้กั๋นนะ อันนี้เปิ้นประมาทกั๋นเน่ออะ ครับ นี่คือกรรมฐาน กรรมคือก๋านกระทำหรอก อ๋อ ฮู้เลยเนาะ เอาหยังมาเป๋นตี้ตั้ง ครับ ได้ยินเสียงมาได้ก็เป๋นตี้ตั้งได้ หมู่นี้บ่ใจ้เกิดขึ้นลอยๆ เกิดเพราะ ครับ เฮาได้ฝึกมา ครับ เพราะเฮาได้เฮียนมา อ๋อ เนี่ยสำคัญตั๋วเนี่ย อ๋อ นะ บอกคณะศรัทธาตังหลาย เฮาเข้าใจ๋เอาบ่าเดี่ยวนี้ ครับ เข้าใจ๋ไปฝึกมา ไปมัวเมาประมาท ไปฝึกมา ไปฝึกกับครูบาอาจ๋ารย์ด้วยนะ ขอหื้อได้ทฤษฎีมาเต๊อะ ครับ ต้องเจริญ จ๋ำเริญไปเรื่อยๆ พอได้ทฤษฎีมาอย่างแม่เนี่ยฮะ ครับ อย่างแวบหน้าก็มาเป๋นตี้ตั้งของก๋านกระทำหมดอะ ได้เลยเนี่ยเนาะ โอ้ ทุกอย่างเนี่ย เอาทุกอย่างเลยก่ะ มาตั้งต๋า มาตั้งหูได้หมดอะ ได้ทุกอย่างเลย ดี มาเป๋นตั๋วขัดเกลาจิตใจ๋ เป๋นบุญเลย ครับ เป๋นบุญเลย นี่สอนตั๋วเองเลยนะเนี่ยเนาะ ตนเตือนตนเลยนะเนี่ย อันนี้สุมานะ ถ้าอย่างสมัยพุทธกาลนะ ครับ เปิ้นหันใบไม้ร่วงมาได้ แวบเป๋นละหันต๋าเลยนะ ได้เลยเนี่ย หันเปลวแดดมาได้ก็ได้ เพราะอย่าง ครับ เพราะเปิ้นมีข้อมูลแล้ว อ๋อ ครับ แม่เนี่ย แม่ฝึกกับหลวงพ่อวิริยังพ่อง สะสมมานัก ฝึกกับหลวงต๋ามหาบัวพ่อง หมู่เนี่ย ครับ เนี่ย หมายความว่าเฮามี เหมือนกับ มันมีหลักฐานนะ ครับ ครับ ได้ฝึกมาแล้วอะ อ๋อ ดีเนาะ อะหยังแวบเข้ามาก็เป๋นกรรมฐาน เนี่ย เป๋นข้อเตือนใจ๋พวกเฮาตังหลาย ครับ ใค่ใจ๋ฟังเอาอย่างบ่าเดี่ยวนี้ เนาะ ดี แหมหน้อยเฮายังมีตี้เปิ้ง สุมาเต๊อะเนาะ นอนบนเตียงแอบแฮบนะ ก็ยังได้อยู่ ได้อยู่ เพราะว่าได้ฝึกมาแล้ว ได้ก็ จะสำรวจร่างกายตั๋วเองอะเนาะ ได้ฝึกมาแล้ว เออ ดีใจ๋ตี้ได้เยียะได้ทำมานัก นักเนี่ยเนาะ กึ๊ดไปตังหลังก็โล่งลึก ครับ โล่งลึกอะ ได้ทำมาหมดแล้ว สาธุ ผ่อไปตังหน้าก็โล่ง ผ่อตังหลัง อันนั้นก็ได้ทำ อันนั้นก็ได้แป๋ง อันนั้นก็ได้ฝึกมาหมดอะ ต้องปฏิบัติไปเรื่อยๆ เนาะ โอ้ อันนี้ก็ดีละ ดีละ โอ้ สุดยอดเลยล่ะ ก็ดีใจ๋ตี้โยมเปิ้นโทรมาแล้วก็มีคำถามหมู่นี้นักขึ้นเนาะ คำถามเกี่ยวกับก๋านปฏิบัติ คำถามเกี่ยวกับธรรมะ อันนี้ก็น่าอนุโมทนา ก็แสดงว่าโยมเขานี่ตั้งใจ๋ฟังกั๋นแต๊ แล้วก็มีส่วนร่วมนะ บ่ใจ้ว่าเฮาอู้ธรรมะกั๋นมานักต่อนัก เออ เปื้อเปิดสาย โอ้ ปากั๋นไปออกนอกตางปู้นเนี่ย อันนี้ถามเข้าหลักเลยนะ อันนี้ ครับ อันนี้เข้าเก๋ณฑ์เลยก่ะ เออ เข้าเก๋ณฑ์เลย เข้าเก๋ณฑ์เข้าหลักเลย อันนี้เปิ้นฮ้องว่าฟ้อนตวยกั๋น เนาะ ฟ้อนตวยกั๋นดี คนโบราณว่าไปไหนมา สามวาสองศอก เออ อย่ายุ่งนะ เนาะ เออ ครับ ต่อไปหนองแฝกดอยสะเก็ด อันนี้ถามเรื่องสมาธิสองอย่าง มิจฉาสมาธิ สัมมาสมาธิ มีสองศัพท์ มิจฉาก่อน สมาธิแปลว่าใจ๋ตั้งมั่น ครับ เอายกตั๋วอย่างดีกว่าเนาะ ครับ อัน เฮาลองไปดูคลิปตี้เขายิงสัตว์นะ เขาก็ตั้งใจ๋ยิงนะ ซุ่มอยู่หั้นน่ะ เล็งอยู่หั้นน่ะ หรือคนจ่อมเบ็ดเนี่ย มีสมาธิเหมือนกั๋น มันมีสมาธิเหมือนกั๋น แต่มิจฉา อันใดตี้มีสมาธิไปตางบาป นั่นแหละ นั่งเล่นไพ่เล่นเกมก็แม่นหมด บ้าค่ำ เออ เออ ฮ้องกิ๋นข้าวก็เดี๋ยวก่อน ซะเตื้อข้าวก็บ่กิ๋น อันนี้ก็เป๋นสมาธิเหมือนกั๋น แล้วซะเตื้อผ่อเขานะ มันแดดปะส่องปะเกิ่งตั๋วนะ อันนี้เรียกว่าคณิกะสมาธิแบบมิจฉานะ ครับ แต่ถ้ามิจฉาสมาธิขั้นสูง เป๋นอัตตาตั๋วตน เป๋นพรหมมิจฉาทิฏฐิไป มีเหมือนกั๋น มี อ๋อ หลง พุทธเจ้าขนาดนั้น โปรดบ่ได้นะ เออ เออ หลงขนาดนั้น หลงขนาดนั้นน่ะ เออ แล้วก็เป๋นพรหมตวย เอาเป๋นพรหมตวย พรหมมิจฉาทิฏฐิ เปิ้นบ่ได้หันอนิจจังทุกขังอนัตตาเนาะ แต่อย่างพระกาพรหมเปิ้นสร้างบุญมานัก เปิ้นก็เป๋นพรหมมิจฉาทิฏฐิเหมือนกั๋นนะ ครับ ครับ แต่พุทธเจ้าไปโปรดนะครับ โปรดได้ โปรดได้เพราะว่าเปิ้นเกยสร้างบุญมานัก ครับ แต่ต๋อนแรกก็อวดฮู้อวดเก่ง เดี๋ยวไปหลบไปซ่อนเนี่ยกะ อวดเก่งเดี๋ยวพุทธเจ้า เปิ้นก็เป๋นอรหันตาเหมือนกั๋นลอ พุทธเจ้าจะเต้าใดเหียนี่ แล้วลองกั๋นปะ เออ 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 แน่จริงก็เอามา งัดข้อสักหน่อย แต่ต้องบัณฑิตต่อบัณฑิตนะ ครับ คนไหน ครับ กล้าต้องยอมกั๋นนะ ผลสุดท้ายก็ต้องยอม ยอม ยอม โดยดุษฎี แต่มีพรหมบางตี้ก็ยังบ่ยอม เดี๋ยวนี้ก็ยัง พระกาพรหมนี่ยอมด้วยหยัง ยอมพุทธเจ้าด้วยหยัง ยอมด้วยเพราะเปิ้นสร้างบุญเก่ามานัก อ๋อ แต่เปิ้นขึ้นไปเป๋นพรหมแบบ อัตตาตั๋วตนน่ะ ครับ พรหมอัตตาตั๋วตนนี่ นอกนั้นเป๋นพรหมแบบว่าต้องเวียนว่ายต๋ายเกิดไปแล้ว หรือพรหมแบบ เปิ้นว่าพรหมแบบโพธิสัตว์เจ้าตี้เปิ้นจะบำเพ็ญน่ะ ครับ พรหม 16 จั้น อรูปพรหมกับอสัญญีพรหมนั้นโพธิสัตว์เจ้าเปิ้นไปละ ครับ นอกนั้นไปอยู่ อ๋อ แต่พรหมตี้เป๋นสัมมาทิฏฐิจริงๆ คือ พรหมอนาคามี ครับ อันนั้น นั่นเป๋นพรหมของพระอริยเจ้าเปิ้น อันนั้นแบบสมาธิจั้นสูงเนาะ ครับ แบบขณิกะสมาธิอย่างสมาธิน้อยๆ เนี่ย มีถึงสองอย่างนะ ครับ สังเกตง่ายๆ คนยิงปืน หรือ จ่อมเบ็ด คนจ่อมเบ็ดหมู่เนี่ย อันนี้เป๋นสมาธิเรียกว่ามิจฉาสมาธิ อ๋อ ตั้งบ่ดี แต่สัมมาสมาธิอย่างแม่เดินจงกรมเนี่ย ขณิกะสมาธิจะก้าวจะย่างจะหัน ครับ จะได้ยินเนี่ย สมาธิมันก็อยู่หั้นหรอก ครับ มันอยู่ตี้ต๋าตี้หู อยู่ปัจจุบันขณะ อยู่ปัจจุบันขณะ แวบ ครับ แวบอยู่หั้นน่ะ มันไปไหนอะ ครับ อันนี้ก็เรียกสมาธิเหมือนกั๋น อ๋อ สมาธิอันใดเป๋นไปเพื่อขัดเกลาจิตใจ๋หื้อผ่องใส ครับ เป๋นสมาธิบุญในศาสนาเนี่ย นี่เรียกว่าสัมมาสมาธิหมด ครับ แต่ถ้าสมาธิแบบนอกพุทธศาสนา ไปเป๋นพรหมแบบมิจฉาทิฏฐิอะ ครับ อ๋อ หรือไปแบบอันสมาธิอย่างเตวทัตอะ ครับ เตวทัตได้ฌานได้อภิญญานะ แต่มันไปตางบ่ถูกอะ เนาะ ได้บ่ถูกอะ เออ ไปตางบ่ถูก ไปทำบาปทำกรรมอะ ครับ แสดงฤทธิ์หื้อพระเจ้าอชาตศัตรูจ๋นเลื่อมใสอะ นั่นน่ะ เปื้อเปิ้น เปื้อจะได้แผนก๋าน เออ แผนก๋าน เปื้อจะเข้าแผนก๋าน หื้อเปิ้นศรัทธา จะปฏิวัติตวยกั๋นเนี่ยกะ ครับ มาร่วมกั๋น อ๋อ ร่วมกั๋นนะ อ๋อ ครับ ไปมีตกหม้อหกตึงสองอะ ไปตึงกู้ ไปตึงกู้เลย จูงแขนกั๋นไปเลย เออ นั่นเต๊อะ แต่ว่าเปิ้นสร้างบุญนักมาเหมือนกั๋น ครับ ไปหันผิดนะกะ นั่น ไปหันผิด โอ้ ต้องไปเสี่ยง ต้องไปอยู่คอกก่อนนะ ได้ไปเป่งเมื่อลูนน่ะ ไปเป่งเมื่อลูน ครับ ป๊นคอกก่อน ป๊นคอกก่อน อ้าว ครับ แล้วก็ เดี๋ยวผ่านจ้ะ หื้อเข้าใจ๋เขาว่า มิจฉาสมาธิคือ มิจฉานี่แปลว่าสมาธิ ไปตางบาป ตางบาป ตางบ่ดี มีตั้งแต่ขณิกะสมาธิน้อยๆ นี่ไป อ๋อ จ๋นเถิงมิจฉาสมาธิ เถิงกับ สมาธิบ่ดีก็มีกะ มี ยิงปืนเนี่ย ฉันยิงปืนเนี่ยพอแล้ว ตี้เขายิงสัตว์นะ โยมก็อันก็ไปทำสมาธิบ่ อี้กะ ก็จะว่าได้ว่ะ จนก็ไปจ่อมเบ็ด ไปทำสมาธิบ่ อันนี้เป๋นก๋างๆ อ๋อ เป๋นกำก๋างๆ เออ เออ ไปจ่อมเบ็ด ไปทำสมาธิบ่ อย่างแม่ทองอยู่อะ เออ อันนั้นก็ไอ้อย่าง เออ ไปอย่างนิ้วอะ ครับ บริหารนิ้ว ยังบริหารนิ้ว นั่งเล่นไพ่ นั่งเล่นไพ่เนี่ยเรียกว่าเป๋นมิจฉาเหมือนกั๋นนะ มิจฉาสมาธิกะ เป๋นอบายมุขอะ เป๋นสมาธินะ บ่ใจ้ว่า ครับ บ่เป๋นสมาธินะ บ่ส่งเสริมเนาะ บ่ใจ้ บ่ใจ้ ตางอบาย เป๋นอบายมุข ไม่ดี อ๋อ ครับ ถ้าเป๋นสัมมาก็เดินจงกรม นั่งสมาธิ ไปตางบุญนะ ไปตางบุญ ตั้งใจ๋ว่าจะไปวัดเนี่ย ใจ๋มั่น บ่แว่ไปอย่างอื่นนะ ครับ ต่อไปหมดแล้วครับ สำหรับคำถาม ป่าบงแม่แตงก็แจ้งเข้ามา เอาหื้อ 100 เลยว่ะ คะแนน ตี้ 100 อย่างเนิ่งนี่เนาะ อย่างเนิ่งนี่ก็วิทยาทานนะกะ อ๋อ วิทยาทานนี่เฮาอธิบายไปแล้วหรอก ครับ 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 ประเด็นนี้ 4 โมงเกิ่งปอดี แล้วก็สายสุดท้ายนี่เป๋นครูบอย ก็อนุโมทนาเนาะ ตี้ได้แจ้งผลก๋านฮับฟังเข้ามา รอบสองบ่ รอบสองอยู่ตวยกั๋นแหมเกิ่งชั่วโมง ก็ถ้าเป๋นคำถามก็จะได้ประมาณสองสามคำถาม เผื่อเวลาตี้จะได้อธิบาย แต่ถ้าบ่มีคำถาม ถ้าญาติโยมจะแจ้งผลก๋านฮับฟังก็สามารถโทรเข้ามาได้เรื่อยๆ ญาติโยมโทรเข้ามาได้เลยเน่อ ตางเมืองฝาง แม่อาย ไชยปราการ แม่แจ่ม เอาเปิดแล้ว ช่วงตี้สองนี่เปิดแล้ว อาจ๋ารย์พูดเรื่องบุญ ตะกี้นะตี้ว่าอาจ๋ารย์ปรับปรุงเครื่องอะ ครับ ได้ศรัทธามาร่วมกั๋นทอดผ้าป่าเนาะ เป๋นหยังครับ ก้อยอู้ ก้อยอู้ อันนี้ขอปัตติทานใหม่ อ๋อ สาธุด้วยกั๋น สาธุกั๋นแล้วกั๋น เออ เนาะ บ่มีผลงานแล้ว มีอะ ยกขึ้นเลย โล่งโซ่ไปเลย โล่งโซ่ไปเลย โยงโยกไปเลย อ๋อ ศรัทธาตานมาก่อน เออ ตานแล้วก็เป๋นของศรัทธาไป ปัตติทานคาถาเลยเนาะ ปัตติทานใหม่ไปเลย 0998366322 ตี้ใค่ฟัง ใค่ฟังโยมเทียบ คือเทียบก๋านฟังนี่คือว่า ใค่หันข้อแตกต่างอี้บ่ดาย ถ้าว่าเปิ้นไปเปิ้นแป๋งไปมันบ่แตกต่างอะหยัง มันฟังอย่างเก่าเอง มันก็ คนตี้เปิ้นทำเปิ้นก็บ่มีก๋ำลังใจ๋ แต่ถ้าหันความแตกต่างอย่างอี้ก็ เออ เปิ้นทำก็ถือว่า เออ ดี เนี่ย ฟังแล้วมันดีขึ้นเนาะ ทำหื้อดีขึ้น ได้ทำหื้อมัน บ่ได้ทำหื้อมันลดลง ก็ทำหื้อมันดีขึ้นเนาะ เจริญปอน เจ้า ไหว้สาต้านเจ้าพระครู ต้านสงฆ์พระองค์นะเจ้า อันนี้ห้วยโทกกะ เจ้า แม่ฟังอยู่เน่อ ห้วยโทก โอ้ ฟังเปิ้น โทรมานี่ม่วนดีเนาะ ม่วนดีเนาะ เจ้า เปิ้นมาถาง คันถางก็มีมา มีหลายอย่าง ก็ฮู้ตวยเปิ้นตวยนะเจ้า ดีตวย เจ้า ฟังม่วนไปตวย เจ้า ได้ความฮู้ แม่ฟังก็พอฮู้อยู่ค่ะเจ้า ดีแล้ว อนุโมทนาเน้อ เจ้า สาธุ เจ้า เจริญปอน เจ้า ไหว้สาเจ้า อ้าว ว่าจะได้แม่น้อย เจ้า บ้านดอน แม่น้อยก็ข้องใจ๋อันธรรมจักรเนาะเจ้าเนาะ คือว่าอย่างสมมุติแม่เล็งนี่ก็เหมือนกั๋น ถ้าเวลาโสดเนี่ยเปิ้นมีวดคัดนะเจ้า เจ้าข้าบาทนี่มี อาจ๋ารย์วิษณุเปิ้นก็มีนะเจ้า แล้วทีนี้ถ้าโสดเปิ้นถ้ามี เฮาบ่ว่ากำลุนเนาะ มันจะดีก่อ แล้วก็แถมตอนนึ่ง คาถาลงธรรมกายิกา แล้วเปิ้นโสดเตียนปุ่มเลยเนาะ แต่ทีนี้ เออ เงียบไปละแม่น้อย ต่อลูกว่าวนต่อไปแหม แม่น้อยว่าใหม่ กำถามมาใหม่กำ แหมกำ เจ้า หายไปหาเมาะ คือว่าโสดธรรมจักรนะเจ้า บางทีเปิ้นมีบทคัด แต่บทคัดนี่เข้าใจ๋ละ เรื่องบทคัดนี่เข้าใจ๋ แหมกำต่อต๋ายน่ะ อะหยังก่อ แม่ว่าจะใดก่อ อ๋อ เปิ้นลง ถ้าเปิ้นลงธรรมกายิกา เปิ้นว่าลงเตียนพุ่ม แต่แม่น้อยถ้าเปิ้นโสดเตียนพุ่มแล้ว แม่น้อยถ้าโสดผู้เดียว แม่น้อยจะต่ออรูปพรหมไปแถม มีแหมบนต่อไป เอามันสุดยอด จ๋นจบไปเลยอะ แล้วแม่น้อยจะถามว่า แล้วแม่น้อยจะถามว่า ญาณัญจาเนี่ย เอาต่อไปจ๋นอากาสานัญจายตนะ นั่นก็ เอาสุดๆ ไปเลยนะเจ้า แม่น้อยจะถามว่าหยังอ่ะ แต่ในหนังสือเปิ้นมีนะเจ้า แต่ยายจะถามว่า เราจะต่อดีหรือไม่ เออ นั่น บทคัดถ้าเปิ้นว่า มาว่าตอนใต้จะได้หรือไม่ เจ้า ไหว้สา สาธุ เจ้า เออ สาธุ เอา ต่อไป เจริญปอน เจ้า จากตี้ไหน เสียงดีเจ้า จากตังใด จากชัยปราการ ป่าแดง แม่ทะลุ อ๋อ เจ้า ชัยปราการอยู่ใก้หั้นนี่ แน่นอนก่า ชัยปราการนี่ เจ้า ฟังตังพระบาทอุดมเนาะ เจ้า เจ้า ฟังกู้เจ๊ากู้แลงเนาะ ฟังกู้เจ๊ากู้แลงก่า เจ้า อนุโมทนา สาธุเน่อ ตะวาหื้อตุ๊ลุงยองเปิ้นแตน เอาสายต่อไป เจริญปอน ไหว้สาครับ ท่านครับ จากตังใด อุบาสก หนองจ๊อมครับ หนองจ๊อม เก่า เป๋นจาใดพ่องวันนี้ ชัดเจนดีครับ เทียบกับก่อนๆ นั้นลอ ก่อนๆ นี่มันซ่า ซ่า ซ่า พ่อง ต๋อนนี้ชัดแจ๋วเลย แจ๋วเลยเนาะ คมชัดขึ้นเนาะ ครับ ถ้าได้เปลี่ยนเครื่องใหม่เนี่ย โอ้ โอ้ ขอโต้ษ เปลี่ยนใหม่นี่สุดยอดก่ะ อันนี้ขนาดเอาอันเก่ามาแป๋งนะ ครับ อันเก่ามาซ่อมแซมนะเนี่ย เออ ท่านพระครูครับ อยากจะถามว่า ถ้าเวลาเฮาตั้งหน้าตั้งต๋าเนี่ย ก๋านนี่ถือเป๋นสมาธิก่อครับ ก๋านนี่หยังอ่ะ สมมุติว่าเฮาหยิบผ้าก่า ตั้งใจ๋เนี่ย อะหยังต่างๆ เป๋นสมาธิก่ออี้ ครับ ถือเป๋นสมาธิก่อครับ นั่งหยิบผ้าก่า ไพขาก่า ไอ้เนาะ รีดผ้าก่า ไอ้เนาะ ครับ สมาธิจดจ่อ เออ ดีละ เดี๋ยวรอเน่อ รอฟังในวิทยุ ครับ สาธุ ครับ เจริญปอนสายต่อไป 0998366322 16 นาฬิกา 36 นาที บ่าย 4 โมงกับ 36 นาที เป๋นช่วงตี้ฮับสายตอบปัญหา เจริญปอน เจริญปอน ปิดวิทยุ ปิดวิทยุเหียก่อนแม่เน่อ เอา แม่อยู่ไหน เมืองฝาง เมืองฝาง เมืองฝางฟังตั้งแต่กี่โมงแล้ว ฟังมาเมินแล้วจ้ะ ฟังมาเมินแล้ว เอา แม่จะถามก่อ ถามกำถามก่อ ถามว่า เอาฟังหนังสือพระไตรปิฎก แต่ว่าบ่ได้แปล คือฟังอยู่เมืองนอกเนาะ เขาบ่ได้เอาไปตานในวัด แต่เพียงแต่ยกมือวันหน้าเนาะ สาธุ แล้วก็ เอาไปหว่านในวัดนี่หว่าน เขาบ่ได้อย่างนั้นเหมือนกั๋น แม่เอาไปตานตี้ไหน ตานตี้ไหน วัดไทยเจ้า อ๋อ อยู่เมืองนอก แล้วก็เอาพระไตรปิฎกไปตาน เจ้าพิมพ์อะ ตุ๊เจ้าบ่อยู่ เอาวางละไว้ นี่กะ จะได้ มันเปิ้นบ่มีตู้ปั๋นปอนเหมือนบ้านเฮา มีตู้ปั๋นปอนเหมือนบ้านเฮา แล้วไอ้แม่เอาวางไว้ แล้วก็หยาดน้ำตวยหาแม่ลูนเอ้ยเนาะ บ่ได้หยาด แต่ ว่า บ่ได้หยาดหยัง เอายกมือ ยกมือไหว้แล้วก็ออกวัดมา เจ้า รอฟังในวิทยุเน่อ เจ้า สาธุ สาธุ เอาสายสุดท้ายเนาะ พอดีมีคำถาม สองสามคำถาม เอา เจริญปอน ไหว้สาเจ้าท่าน ชัดเจนนะท่าน จากตี้ไหน เจ้า จากปากก้วยสุพรรณน่ะเจ้า ปากก้วยสุพรรณ อ๋อ แม่ก้อย แม่ก้อย เจ้า ว่าจะได้แม่ก้อย เออ แม่ก้อย จุด เจ้า อยู่ปากก้วย แม่ก้อย เจ้า สุพรรณ ปากก้วยสุพรรณ ชัดกว่าเก่าก่าแม่ ได้เนาะ ชัดกว่าเก่ากา ดูชัด ชัดเจนเจ้า ก็ใค่เป๋น 100% เลยเด้ เกิน 100 101 นี่เนาะ โลหนึ่ง โลหนึ่ง เจ้า 100% แต๊ๆ อะ เออ ดีก่ะ อนุโมทนา เจ้า บุญฮักษา ไหว้สา บุญฮักษา เจ้า เอา ขออนุญาตพักก่อน พักก่อนเน่อ เข้ามาตางเฟซบุ๊กนี่ก็มีเข้ามา แม่ชีวิไล โยมอยู่สันติธรรม เสียงดังดีชัดดีนักนัก แม่หาไทยทิพย์ อนุโมทนา แม่มาลีกัลยา ศรีไลพงษ์หมู อยู่ดอนจั่น ชัดเจนดี วะ สาธุ อนุโมทนา ตาโบฟัง 96 ชัดดี อ้าว สาธุ อ้าว นอกจากนั้นก็ปุ้น โป่งป่าตอง แม่เจดีย์ ติดต๋ามตางเฟซบุ๊ก เวียงป่าเป้า สาธุ อนุโมทนา สันก๋ำแปง สันก๋ำแปง ชัดเจนดีวะ อนุโมทนาตวยเน่อ อ้าว หมู่นั้นก็เป๋นต้านเดิมๆ เนาะ ต้านเดิมๆ ห้วยโทก ป่าปู บ้านโฮ่ง ฟังชัดเจนดี ฟังคนอื่นโทรมา เอา ก็ได้ความฮู้ไปตวย สายตี้สอง ช่วงตี้สอง แม่น้อย บ้านดอน เรื่องธรรมจักร สายตี้สาม ชัยปราการ สายตี้สี่ หนองจ๊อม สันทราย ห้า เมืองฝาง หก แม่ก้อย ป่าก้วย สุพรรณ อ้าว มีคำถามเรื่องธรรมจักร ไปบางตี้เปิ้นก็ขึ้นบทขัดก่อน บทขัด บางตี้เฮาบ่ได้ขึ้นบทขัด เฮาไปสวดตวยเมื่อลูน แล้วแม่น้อยก็ว่า ถ้าจะสวดก็สวดเต็มๆ ไปเลย ถ้าเฮาสวดบ่เต็มจะเป๋นอย่างใด อ้าว ครับ ต้านพระครู ธรรมจักรเปิ้นมีสองต๋อนกะ ก็ว่า บทขัดนี่แป๋ว่าอารัมภบท เออ เกริ่น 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 เกริ่นว่าจะสวดกั๋นแล้วเน่อ คำนำ เออ เป๋นคำนำ เป๋นคำนำ เออ เป๋น เออ ครับ เป๋นไตเติ้ล เป๋น ถ้าตั๋วแต๊อยู่ตี้มาธรรมจักร นะ แม่บอกว่า สวด อันตี้ธรรมกายิกา แบบว่าพรหมตังหลายเนี่ย มันสั้นไป แม่เอายาวเลย ยาวเต็มเลย ยาวเต็ม แต่ว่าแม่ต่ออรูปพรหมกับอสัญญีพรหม ต่อเข้าไปแหม อันนั้นบ่ใจ้เน่อ ใจ้ เกินต๋ำราไป เออ ล้ำไป ได้มาจากไหน ต๋อนตี้อุทกดาบสกับอาฬารดาบส อ๋อ พอพระองค์ว่าจะไปสอนเนี่ย ตรัสรู้ใหม่ๆ ว่าจะไปสอนอาจ๋ารย์ ครับ พอเล็งขาย โอ้ อาจ๋ารย์ บ่ได้ฮับ เป๋นรูปพรหม อรูปพรหมไปแล้ว ได้ละ ฉิบหายแล้ววะเนี่ย ยุ่งแล้ว เพราะว่าฮับธรรมะบ่ได้ ไอ้ยา แล้วก็จะถัดไปอ่ะ เมื่ออาจ๋ารย์โผดแล้วก็ไปหาปัญจวัคคีย์ ตี้โผดบ่ได้นะ มีอรูปพรหม คือจั้นอากาสายตนะฌาน ครับ อากิญญายตนะฌาน วิญญาณัญจายตนะฌาน กับเนวสัญญานาสัญญายตนะฌาน กับอสัญญีเนี่ย ห้าจั้นเนี่ย ครับ แม้แต่พุทธเจ้าก็โผดบ่ได้ เพราะว่า เพราะมันใจ๋มันเลิกลงไป มันดิ่งอยู่ในฌาน พุทธองค์ถึงบอกอาจ๋ารย์ของเปิ้นว่า อาจ๋ารย์เฮาฉิบหายแล้วว่านะ ครับ เพราะนั้นในธรรมจักรห้าจั้นนี่จะบ่มี แต่เฮาสวด เฮาสวดได้วะ อ๋อ สวดบ่ได้ เพราะว่าสาธุเดี๋ยวเปิ้นบ่ได้อะ เปิ้นเอาไหนมา เนี่ยเปิ้นเอาไหนมา เอา บอกว่า สัตว์ตี้เวียนว่ายต๋ายเกิดมี 31 จั้น ครับ สี่จั้นกับอรูปแหมจั้นนึ่ง อรูปมันถัดจากเวหัปผลานะ อันนั้น ครับ อรูปจั้นตี้นึ่ง เออ ไปเถิงพระอนาคามี พรหมตังหลายนี่เปิ้นนั่งสมาธิเป๋นล้านๆ องค์อะ อ๋อ มาเถอะ ใจ๋ดับหมด บ่ฮับฮู้เอกอะ บ่ฮับฮู้แล้ว บ่ฮับฮู้ ปิดแล้ว ฌานเสื่อมเมื่อใดหรือหมดอายุของ ก้อยเถิงเวลาก่อน ใจ๋ฟื้นมาก่อน เมินนี้ พอฟื้นมา พุทธเจ้าก็ไปแล้ว ปะแล้ว หมดแล้ว หมดแล้ว นั่นห้าจั้นนี่เปิ้นบ่เอามาอยู่ในธรรมจักรเพราะหยัง เพราะเขาบ่ฮับฮู้ ครับ ครับ สัททะมนุสสาเวสุง นี่สาธุด้วยกั๋นเป๋นจั้น เป๋นจั้นขึ้นไปหรอก ธรรมจักรพุทธเจ้าบังเกิดขึ้นแล้วเน่อ เหมือนเปิ้นเช็คอะ เออ เหมือนเช็ค จั้นนี่เอิ้น ลุกไหนมา ดอยหล่อยกมือ สันป่าตองยกมือ แล้วก็ สาธุ พอจั้นนั้นได้ยินก็เอิ้นขึ้นไปหา ดักแสบอะ อันนั้นดักแสบเพราะว่า มาสักคนอะ ใจ๋ดิ่งเข้าไปในฌานของตั๋วเก่า เอิ้นหาแห่งใดก็ได้เนาะ เออ ดักปิ้ง แม้แต่พุทธเจ้าเขาต๋อนตี้เป๋นโพธิสัตว์ต๋อนจาติแรกอะนะ เป๋นสุเมธาดาบส เปิ้นก็ได้ ครับ ฌานแปดนะ อรูปฌานน่ะ ครับ พุทธเจ้าจื้อว่าทีปังกระสัมมาสัมพุทธเจ้าบังเกิดขึ้นในโลก โลกสนั่นหวั่นไหวหมดอะ ครับ เปิ้นก็บ่ฮู้ว่าอันนั้น นั่นน่ะ บ่ฮู้อะ เพราะว่าล้ำไปอะ ล้ำอะ เข้าฌานเลิกล้ำไปอะ เลิกไปเลย พอออกจากฌานมา โอ้ จาวบ้านเปิ้นแป๋งตางแป๋งหยังกั๋นเนี่ย ยังล้ำไปเหลือนี่ มากั๋นตึงเมืองอะ ครับ ก็พุทธเจ้าบังเกิดขึ้นในโลกแล้วนะ เฮายังบ่ฮู้อะ เฮาก็ยังบ่ฮู้นะ เป๋นอย่างอี้ เออ เป๋นอย่างอี้อะ ก็เฮาอู้วิทยุอะ แล้วเปิ้นปิดอะ เปิ้นปิดวิทยุอะ ถ่านหมดอะ อันนั้น บ่ได้ยินอะ อรูปพรหมสี่จั้นนี่ บ่ใจ้บ่ควรสวด ครับ บ่ต้องสวด เพราะมันสาธุด้วยเปิ้นบ่ได้ ได้ เหตุใดเปิ้นถึงมีสี่จั้น เพราะว่าสัตว์ตังหลายเนี่ย 31 ภูมิเนี่ย แม่ก็ใค่สวดไปเลย หันบ่ มันจะเกินต๋ำราไป ล้ำไป เออ ล้ำไป สวดละ เปิ้นบ่สวดก็บ่สวด แม่น้อย สี่จั้นของอรูปกับอสัญญีพรหมเนี่ย สาธุโดยธรรมจักรบ่ได้ เอาตึกต่ออันนะ เปิ้นหื้อต่ออันก็ เปิ้นปิดวิทยุอะ เออ มันได้ละ เฮาอู้กั๋นนี่ นี่คนตี้เปิ้นบ่ได้สวด หรือว่าคนตี้เปิ้นบ่เกยสัมผัส เปิ้นก็จะบ่ฮู้ อะหยังเป๋นรูปพรหม ต้านพระครูอู้หยังเวสสันแม่นยังบ่ฮู้ แต่ถ้าคนตี้เปิ้นสวด คนตี้เปิ้นไหว้ เปิ้นจะฮู้ แต่ถ้าเฮาเฮียนหนังสือว่า ครับ 31 จั้นมีหยังพ่อง เฮาต้องเฮียนนี่ตวย นะ ประกอบ ประกอบว่า อสัญญีพรหมกับอรูปพรหมสี่จั้นเนี่ย ครับ มันมีอยู่ใน 31 จั้น มันมีสำหรับเฉพาะผู้เป๋นมิจฉาทิฏฐิ ครับ เหตุใดถึงเป๋นมิจฉาทิฏฐิสมาธิ ถึงไปเป๋นพรหมตี้บ่ฮับฮู้สักอย่าง เพราะบ่มีครูสอน อ๋อ เปล่า เปล่า บ่มีครูบาอาจ๋ารย์เกิดช่วงพุทธันดรด้วยก้า เออ บ่มี จะมีสัมมาทิฏฐิก็สมัยเมื่อพุทธเจ้าบังเกิดขึ้นในโลกแล้วนะ เต้าอั้นเนาะ เออ เต้าอั้น อ๋อ เออ นั่น จบข่าวแล้วครับ อันน่ะ มันถ้าสวดแล้วกั๋น เออ เนาะ บ่ถ้าสวดกำนี้ บ่ถ้าสวดนะ สวดเอาไว้เหีย เก็บไว้ แล้วไปเอาตี้ไหนมาบ่ฮู้เนาะ เออ เพราะว่าแม่จะเอาตัง 31 จั้นมา อยากจะหื้อเปิ้นมาสาธุตวยเองอะ อ๋อ เอามาหมด เอาต้านก็ปอแล้ว เออ ต้านปอแล้ว เออ เออ ถ้าต่อไปบ่ถ้าสวด เพราะว่าเปิ้นสาธุ เวลาไปสวดตี้งานต่างๆ ครูบาอาจ๋ารย์เปิ้นก็บ่สวดลบบทเนี่ย เปิ้นก็เว้น แล้วเอาไหนมาเป๋นตั๋วอย่าง อุทกดาบสกับอาฬารดาบส ครับ อาจ๋ารย์ของเปิ้นเองเลยนะ ขนาดอาจ๋ารย์พระองค์แต๊ๆ เปิ้นจะไปสอนนะ เปิ้นตรัสรู้ได้ ไปสอนอาจ๋ารย์ ได้แล้ว อาจ๋ารย์นี่กิเลสน้อย เออ เหลือน้อยเดียวนั่นนะ ครับ แล้วก็ปัญญาอาจ๋ารย์ก็เยี่ยมยอดเนี่ย ครับ พอไปบอกธรรมะอาจ๋ารย์ได้เป๋นอรหันตาเลยเองอะ ครับ โอ้ ดี พอจะไปสอนญาณของพระองค์เล็งขาย เอ้า อาจ๋ารย์เอาไปเป๋นอรูปพรหมไปแล้ว ได้แล้ว ฉิบหายแล้วว่า เนี่ย โผดบ่ได้แล้ว เออ โผดบ่ได้แล้ว ไปแล้ว เออ นะ ครับผม ต่อไป อันนี้เป๋นกำถาม เวลาทำงานนี่จัดว่าเป๋นสมาธิก่อ เย็บผ้าก้า ไพคาก้า รีดผ้าก้า สมาธิมีสองระดับเหรอ ครับ โลกิยสมาธิกับโลกุตตรสมาธิ ครับ โลกิยสมาธิมีสองอย่างนะ มี ครับ สัมมาสมาธิกับมิจฉาสมาธิ ครับ ระดับโลกิยะนะ ครับ ถ้าโลกุตตระนั้นต้องเป๋นสัมมาสมาธิอย่างเดียว ครับ ตี้ป้อถามนี่หมายความว่าถามเรื่องโลกิยะนี่ อ๋อ โลกิยสมาธินี่ แบบโลกๆ ถ้าบ่มี ครับ สมาธิบ่ได้นะ ต้องมีก่ะ เย็บผ้าเดี๋ยวเข็มแตงหัวแม่มือก่ะ ทำข้อสอบแม่นนะ ทำข้อสอบเนี่ย อ่านหนังสือเนี่ย อันนี้แบบสมาธิแบบโลกๆ แม่นหมดอะ สมาธิแบบทำมาหากิ๋น ครับ ครับ สัมมาอาชีวะต้องมี บ่มีบ่ได้ต้องมี หมู่หมอ หมู่ตำรวจอย่างหมู่เนี่ย มีสมาธิหมดอะ ขับรถขับลา ถ้าบ่มีสมาธิแล้ว ทำมันได้ มันบ่เต็มร้อยอะ มันยุ่งอะเนาะ ครับ งานออกมาบ่มี ออกมาบ่ดี เออ ออกมาบ่ดี ต้องมี ผลงานบ่ดี เออ แต่ว่าเป๋น มันบ่งาม เป๋นสัมมาสมาธิแบบโลกิยะ ครับ อย่างสล่าปั้นพระนี่ก็ต้องมีสมาธิเหมือนกั๋นเนาะ เล็ง อยู่หั่นเหรอ เล็งอยู่หั่น เข้าไป เข้าแป๋ง ถ้ามีสมาธิคือมันยากแล้วเนอะ สละเนอะ รอใจ๋ตั้งก่อนมาใหญ่ใหม่ ถ้ามีใจ๋มาทำก็ทำอะ อันนี้แปลว่าสมาธิแบบโลกๆ เป๋นโลกิยะ ถ้าจะขัดเกลาจิตใจ๋กั๋นจริงๆ ถ้าจะปลงเนี่ยจริงๆ ครับ ต้องพระอริยเจ้าก่อน ครับ พวกเฮาตังหลายก็เป๋นมักเล็กมักน้อยกั๋นไป ก็อย่างเงี้ย ก็ทำไป เออ เนาะ ก็ทำไป เออ ปฏิบัติไป เออ สร้างหนังสือพระไตรปิฎก ตั้งใจ๋จะเอาไปตาน อันนี้โยมอยู่ฝางนะ แต่ว่าเมืองนอกพระบ่ใค่มี ก็เลยเอาวางไว้หั้นเหีย เฮาจะได้บุญว่ะ บุญตานะละบารมีได้แล้ว ตานะ หลุดจากมือเฮาได้ บุพพเจตนา บุพพเจตนาได้แล้วหรอก ก่อน อันนั้น ตาน อันนั้นเรื่องของตุ๊เจ้า เรื่องคนจะไปอ่านบ่อ่าน อันนั้นเนาะ อันนั้น เอาละไว้หั้น อีกเรื่องนึ่ง เรื่อง ต่างกรรมต่างวาระ ตานไปแล้ว ตี้ เฮาทำบ่าเดี่ยวเนี่ย เป๋นบุญแล้ว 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 ครับ ก็น่าอนุโมทนา อันนี้จัดว่าหื้อธรรมตานก่อ บ่ใจ้เด้อ บ่ใจ้เด้อ อันนี้เป๋นวัตถุทาน ก็ธรรมตึงผูกอะ บ่ใจ้ ใจ้ครับ ธรรมทานคือออกจากปากหรือออกจากก๋านกระทำเฮา อ๋อ แต่คนมันเปลี่ยนนิสัยพุ้น เรียกว่าธรรมตานเนี่ย ซื้อธรรมมาผูก เออ อันนี้ธรรมตานแล้ว ธรรมตานจริงๆ คือเฮาไปสอนเปิ้น ไปบอกเปิ้น ไปเนี่ย อย่างใดหื้อเปิ้นได้เปลี่ยนพฤติกรรมอะ ได้ยินพระเปิ้นว่า หื้อธรรมะเป๋นตานนี่ ชนะก๋านหื้อตึงหมด ก็เลยซื้อธรรมตานติ๊กๆ อันนั้นเป๋นวัตถุ ขึ้นมาวัตถุอยู่ แต่บ่เข้าใจ๋เนื้อธรรมนะ เออ บ่เข้าใจ๋ บ่เข้าใจ๋ว่าเนื้อธรรมนั้นเป๋นอย่างใด เออ ถือว่าเฮาได้หื้อธรรมเป๋นตาน แต่เรื่องไปอ่านหรือเรื่องมาทำความเข้าใจ๋นั้นมันเรื่องอีกฟากนึ่งหรอก อีกอย่างนึ่งไปเลย ฟากเฮาได้หื้อตานเฮาหื้อไปแล้ว ครับ หลุดจากมือเฮาแล้วเป๋นตานะบารมีของเฮาไปแล้ว ครับ ข้อตี้ 1 เลยนะ ครับ ในบุญกิริยาวัตถุ 10 อะ ข้อตี้ 1 ตานเนาะ ตานามัยเนาะ ตานามัย ครับ อันนี้มีกำถามจากโยมตางเฟซบุ๊ก เฟซบุ๊กนี่อยู่สันติธรรม ใก้วัดสันติธรรม ถามว่า สมาธิเกิดได้ตึงวันตึงวัน เมื่อออกเดินทางก็ท่องว่า สัพเพสัตตา แผ่เมตตาตลอดก๋านเดินทางนั้น อันนี้จัดว่าเป๋นสมาธิก่อ จะดีก่อ มาถูกตางก่อ อ้าว ครับ อันนี้สมาธิเลย เป๋นขณิกะสมาธิ นั่งรถเดินทางขึ้นเหนือล่องใต้ แม่นหมดอะ แม่นหมดอะครับ ขี่รถขี่เรือ ได้หมดเนาะ ได้หมด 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 อ๋อ แม่นหมดอะ ครับ แม่นหมดอะ เฮาอย่าห้ำไปตวยกะ สัพเพสัตตาอย่างนี้ หรือว่าเอาบทอื่นๆ แล้วแต่กะ แล้วแต่ของเฮา แล้วเฮาอยากชอบอันใดกะ อ๋อ แล้วจิตใจ๋ไม่ปิ๊งอันใดอะ ครับ ชอบอันใด บทใดก็ได้ เฮาทำแล้วมันมีผลนะ เอาอันนั้นอะ คือบ่ยอมหื้อเวลานั้นเสียไปบ่ดาย ทุกขณะจิตเลยเนี่ย เอาแค่มากับ อย่างลมหายใจ๋เนี่ย ครับ คนเปิ้นมีอุบายวิธีตี้ทำ หายใจ๋บ่ได้ทิ้งได้ขว้างนะ ครับ หายใจ๋ปุ๊บก็ได้บุญอะ หายใจ๋ปุ๊บก็ได้บุญอะ ทุกขณะ ทุกขณะ บางคนขึ้นรถปุ๊บก็ห้ำเลย ถ้าคนบ่มีอุบาย บ่มีอุบายวิธีตี้จะเอานะ ชั่วชีวิตอะ หายใจ๋ ได้เลย ขว้างเป่าโคกโลก เสียเวลาเลยอะ เออ เนาะ แล้วก็เฮาก็อายุนักขึ้นติ๊กๆ อะ สังขารก็เสื่อมไปติ๊กๆ อะ เนี่ยได้อะ อย่างแม่เกี้ย เปิ้นบอกว่า แม้แต่เสียงรถหวอนะฮะ แวบขึ้นมา แวบแล้วฮะ ได้สมาธิเลย เออ ได้สมาธิเลยอะ โอ้ เกิดปัญญาเลยเนี่ยเนาะ เกิดปัญญาแยกได้เลยอะ แยกแยะได้ มันมาตวยกั๋นหรอก กรรมฐานกับสมาธิเนี่ย ครับ กรรมคือก๋านกระทำอะ สาธุเนาะ ฐานะคือตี้ตั้งอะ ครับ มันมาตวยกั๋นนะ ธรรมะของพระองค์สงเคราะห์ตวยกั๋นได้ สาธุครับ เอ้า ต่อไปค้างแหม 10 นาที เฮาจะลาศรัทธาแล้วเนาะ ลาละกั๋น เพื่ออาจ๋ารย์ต้านพระครูเปิ้นได้อู้จ๋าลาศรัทธา อนุโมทนา เดี๋ยวก่ำลังผ่อว่ามีกำถามจากข้อความก่อ กำถามจากเฟซบุ๊กก่อ บ่มี บ่มีก็ครับ นิมนต์ครับ ได้อู้จ๋าลวดลาศรัทธาครับ เพื่อจะได้ส่งเวลาหื้อรายการต่อไป ขอนิมนต์ครับ โอ้ วันนี้อู้แล้วก็มันม่วน ม่วน ตั๋วว่าม่วนศรัทธา ต้านอาจ๋ารย์ว่าเหมือนกับฟ้อนตวยกั๋น รำตวยกั๋นนี่เนาะ อู้ไปแนวเดียวกั๋น ศรัทธาถามก็ถามมาในแนวเรื่องก๋านประพฤติปฏิบัติกั๋นเนี่ย อัน ก็น่าอนุโมทนากับแม่ตี้เกยฝึกมาแล้ว หันเนี่ยก็เป๋นกรรมฐานไปหมด หันเนี่ยก็เป๋นปิ้งธรรมะไปหมด แล้วก็อีกอย่างนึ่งตี้แม่น้อยเนาะ แม่น้อยเนาะ ต่อไปเรื่องอรูปพรหมเนี่ยบ่ต้องท่องเนาะ มันจะเกินตำราไป ทำไมในตำราเปิ้นถึงบ่มี เพราะว่าสาธุแต่เปิ้นบ่ได้ คือพวกเฮาตังหลายตี้เฮาได้ฟังพร้อมกับแม่น้อยเนี่ยเนาะ ว่าเหตุใดในธรรมจักรบ่ถึง บ่มีอสัญญีกับบ่มีอรูปพรหมสี่ เพราะว่าสาธุบ่ได้ พระองค์ว่าฉิบหายแล้ว กำนี้มาจากไหน พระองค์บอกกับอาจ๋ารย์ อันพระองค์ต๋อนตี้แผ่ขยายญาณ ต๋อนตี้จะไปสอน พระองค์บอกกับอาจ๋ารย์ของเปิ้นว่าฉิบหายแล้ว เพราะว่าฮับกำสอนของพระองค์บ่ได้ ดิ่งในฌานเกินไป เป๋นมิจฉาสมาธิ เพราะฉะนั้นพวกเฮาตังหลายเนาะ เนี่ย อานิสงส์ของบุญตี้เฮาได้ยินได้ฟังเนี่ย ว่าบุญเกิดเพราะว่าบางทีเฮากึ๊ดไปคนเดียว หรือเฮา อันว่าคนเดียว โยงไปหาตี้ อันหลวงป้อมานิตตี้ฮอมบุญตี้ว่า เอาน้ำไปใส่ว่า หื้อนกหื้อหนูมากิ๋นตังนี้เน่อ จักกามากิ๋นตังนี้อะ เสียมันไว้อย่างเฮา เฮากึ๊ดคนเดียว นี่ธรรมะเหมือนกั๋น บางเรื่องเฮาอย่ากึ๊ดเอาคนเดียว เฮาคิดว่า เอ๊ะ มันจะถูกก็หา เฮาก็ต้องฟัง แต่ถ้าเฮาฟัง เฮาเข้าใจ๋ ถ้าเฮาฮ่ำเฮาเฮียนมา เฮาไปแจกแจงคนอื่นก็เป๋นบุญอีกอะ บุญทั้งสองอย่าง บุญถ้าเฮาฟังตวย บุญถ้าเฮาไปแจกแจงตวย บุญกิริยาวัตถุตี้อู้กั๋นมาก็หลายสัปดาห์เนาะ เป๋นวันละหัวข้อก็ดี วันละหลายๆ หัวข้อก็ดี เดี๋ยวอีกหัวข้อนึ่ง เอาอะ วันพุธหน้าค่อยจะมาต่อกั๋น วันนี้ก็พอสมควรแก่เวลาเนาะ บุญใดกุศลใดตี้เกิดจากก๋านได้ฟัง บุญนั้นก็ย้อนหาคณะศรัทธา ท่านผู้ชม ท่านผู้ฟัง อยู่ดีมีสุข หิมาก้าขึ้น ปรารถนาใดได้สำเร็จทุกเมื่อทุกประก๋าน สัพพะพุทธานุภาเวนะ โดยอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ โดยอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ โดยอานุภาพของพระสงฆ์เจ้า สัทธาโสตถีภวันตุเต ก็ขอความสุขสวัสดีทั้งหลายจงมีแก่ท่านผู้ชมท่านผู้ฟังทุกคนทุกคนเทอญ สาธุ